บัดนี้ก็สิได้ ก่อนสิเข้านิเทศนิธรรม เทศน์แหล่เทศน์เสียง ในมื้อนี้คณะเสียงธรรมโกสัมพี วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม พร้อมทีมงาน สิได้มาทำการแสดงพระธรรมเทศนา ในนิทานเรื่อง บาปบ่มีมื้อไถ่ บาปหนัก เรียกว่าเป็นอนันตริยกรรมห้า ห้ามสวรรค์ ห้ามนิพพาน ห้ามลงอเวจี ที่องค์สัมมาสัมพุทธเจ้าว่า เป็นอนันตริยกรรมห้า บุคคลใดก็ตามที่ทำให้พ่อแม่ได้เสียอกเสียใจ ฟังนิทานเรื่องนี้เนาะ อยากไถ่อยากถอนตอนที่เพิ่นมีชีวิต หรือว่าเคาะกะโหลงก็ตามซ่าง มันสายเกินไป เรียกว่าไถ่ถอนไม่ได้ เรื่องราวจะเป็นไปยังไง อาตมาภาพทั้งสองสามรูป จะได้ช่วยกันชี้แจงแสดงพระธรรมเทศนาให้ญาติโยมสดับรับฟัง ชยเมวะหังนิสินังสัมปติจฉามิ กำปานสมมุติสมัญญาฉันทานุมัติซึ่งกันและกัน ขอถวายหน้าที่ให้พระอาจารย์องค์แรกก่อนเด้อ อยู่ทางขวามืออาตมาภาพ เพิ่นกำลังพนมมืออยู่นี่แหละ คือพระอาจารย์ดาวจันทร์ อาจารย์ดาวจันทร์ สิทธิ์สำรวย เพิ่นอยู่วัดบ้านโนนน้ำเจี้ยง ตำบลโคกกลาง อำเภอโนนสะอาด จังหวัดอุดรธานี เด้อ อาจารย์ดาวจันทร์นี่เพิ่นเป็นหน้าที่พ่อ หน้าที่พ่อเป็นหัวหน้าครอบครัว พ่อชื่อพ่อใหญ่พราหมณ์จุน พ่อใหญ่จุน เด้อ บัดนี้ ปริวัติผัดเปลี่ยนองค์ที่สอง อยู่ตางหน้าของอาตมาภาพนี่ ผู้น้อยๆ นี่ บ่แม่นเณรเด้ เป็นพระ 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 เป็นพระแล้วเด้อแม่เด้อ จบปริญญาเรียนเรียบร้อยแล้ว ปฏิวัติเน้นๆ มา ชื่อเสียงเรียงนามของเพิ่นคือพระอาจารย์แก่นเพชร โสภณเมธี อาจารย์แก่นเพชร โสภณเมธี หรือหลวงพี่แซมมี่ หลวงพี่แซมมี่ ศรีอีสาน หลวงพี่แซมมี่ ศรีอีสานนี่สิให้เพิ่นรับตำแหน่งแสดงหน้าที่ผู้เป็นแม่ แม่ในนิทานเรื่องนี้ชื่อแม่ใหญ่นี เด้อ แม่ใหญ่นี ชื่อเพิ่นชื่อยายนี แม่ใหญ่พามณี เพิ่นอยู่วัดบ้านดอนหัน ตำบลโคกกลาง โอ้ ตำบลชุมแพ ลืม อำเภอชุมแพ จังหวัดขอนแก่น มาแต่คนละหม่อง พวกนี้อยู่ขอนแก่น ชุมแพ ให้เป็นแม่ ชื่อแม่ใหญ่พามณีเด้อ บัดนี้ตัวของอาตมาภาพ เจ้าหัวหลานจันทร์ประจวบ นอนนาบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดสารคาม เป็นหัวหน้าหมู่ มื้อนี้ได้พาลูกน้องลูกนุ่ง คิดฮอดเด้อ บุญบุญฮอดเวทก็ได้ ได้มาแสดงธรรม คันสิถามว่าคณะอาจารย์ประจวบมีไผแน่นี่ สามองค์นี้ละ มื้อนี้อาตมาภาพเจ้าหัวหลานจันทร์ประจวบรับหน้าที่ของผู้เป็นลูกชาย ผู้บ่ฮู้จักความ ผู้ฆ่าแม่ ผู้ฆ่าพ่อ หนองลามน้ำหลายๆ ก็เหยียบคอใส่น้ำใส่ตมจนตายกับหม่อง นิทานนี่เป็นไป อย่าลองฟังเบิ่งโลด ของแท้เลยล่ะ อาตมาภาพไปรับตำแหน่งแสดงหน้าที่ของลูกชายชื่อนายมานพเด้อแม่เด้อ ผู้บ่ฮู้จักความ ผู้เป็นบาป บ่มีมื้อไถ่ อ้าว ตีฆ้อง พ่อใหญ่แม่ใหญ่ บัดนี้พ่อใหญ่พราหมณ์จุน ผู้เป็นพ่อ ผู้เพิ่นสิได้ออกเอ่ย เพิ่นสิเฉลยวาจาว่าร้อยให้โยมเจ้าได้รับฟัง เอานิมนต์ บทลำเนาะบ่สุดเสี้ยง การเทศน์เสียงบ่หยุดหย่อน นักประพันธ์บ่เคยอ่อน จับเอาตอนเข้มข้น บ่เดาด้นเรื่องนิทาน ตัวของฉันผู้จะต้านประกาศเรื่องนิทานธรรม นำนิยายอิงธรรมเทศนาสอนสี่ พ่อกวีผู้เขียนเรื่องประพันธ์กลอนได้เว้าใส่แม่เอ๋ย เรื่องบาปบ่มีวันไถ่ เป็นนิทานพื้นบ้านฟังแล้วให้ไตร่ตรอง เพิ่นว่าฮ่มและจ้องของบังแดดบังฝน คนผู้เอามาถือก็ย่อมพื้อให้กวมกั้ง จั่งสิบังเฮาได้ บ่เย็นหลายก็เย็นน้อย ถือมาเล่นก็มิดจ่อย ประโยชน์หน่อยหากบ่หลาย เอา 2 ชั่วโมงกว่าๆ ต่อจากนี้ เจ้าหัวหลานทั้งสามรูปสามองค์ก็สิพาโยมใหญ่เข้าสู่นิทานธรรม จบแล้วก็สิมีการแห่นาคไปบวชเนาะ เอา บ่เว้าหลายใหญ่ห่าง มื้อนี้นำโลดเด้ออีแม่เนาะ อนุสนธิลำดับแห่งพระสัทธรรมเทศนาวาระโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติจากเจ้าพระคุณสุนทรเมธีธรรมาสน์โน้น ได้มาโยกโยนโอนตำแหน่งแบ่งหน้าที่ของผู้เป็นพราหมณ์จุนให้ได้รับ บัดนี้หน้าที่นั้นได้มาถึงแล้ว จึงจะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ใจความว่า อตีเต กาเล ในอดีตกาลนานมาแล้ว ยังมีครอบครัวครอบครัวหนึ่งอาศัยอยู่ที่เมืองพาราณสี มีอาชีพในการเลี้ยงแกะ ผู้เป็นหัวหน้าครอบครัวมีชื่อว่าพราหมณ์จุน ส่วนคู่บุญคือภรรยามีชื่อว่าพราหมณี มีลูกชายคนหนึ่งชื่อว่ามานพ เป็นคนหัวดื้อหัวรั้นไม่ฟังคำของบิดามารดา จึงสร้างความหนักใจให้แก่ผู้เป็นพ่อเรื่อยมา ก็มีนา กาละครั้งนั้นแล คุณโยมเอ๋ย สำหรับตัวผู้ข้ามีชื่อว่าพราหมณ์จุนนี่แม่ใหญ่ จักว่าบุญหรือกรรมค่ำคืนได้ทนกัน อัศจรรย์ลูกชายข่อยมีคนเดียวได้แต่ลืน ขืนต่อคำก็ได้เรื่อง เถียงข่อยแม่นบ่ฟัง แม่เฒ่าเอ้ย เจ้าเฮ็ดหยังก็ให้ยั้งวางมือไว้ซะก่อนเด้อ ข่อยมีแนวเดือดร้อน ข่อยมีเรื่องเดือดร้อนอยากจะเว้าสู่เจ้าฟังตัวละแม่เฒ่า ตัง สุตวา เมื่อนางพราหมณีฟังสามีเรียกไปหา นางก็มาสู่ที่ใกล้จึงกล่าวไขกับสามีของตนออกไปว่า อันพ่อเฒ่าเอ้ย ตื่นขึ้นมาจั่งแม่นเฮ็ดหน้าเศร้าเมาซ่าบ่ทันส่วงแท้บ่เฒ่า หรือหากมีแต่เรื่องกลุ้มลองเว้าสู่ข่อยฟังเบิ่งก่อนนะอันพ่อเฒ่า สิมาเมาซ่าเมาเซยอยู่ในเรื่องนั้น ข่อยบ่เคยเอามาเกี่ยวดอกเฒ่าเอ้ย แต่ว่าเรื่องกลุ้มอกกลุ้มใจข่อยมันมีอยู่หลายกว่านั้นเด้ เดี๋ยวนี้เฒ่า อันนี้กลุ้มหลายอย่างเดี๋ยวเนี้ย จะกลุ้มนำอันใด แม่นจะกลุ้มนำ 30 หรือ 08 เดี๋ยวนี้เฒ่า มันหลายอย่าง ข้อยสิเว้าสู่ฟังเด้อ เขาเว้าเรื่องกลุ้มเด้อ กลุ้มหนึ่งนั่นก็กลุ้มย้อนโควิด กลุ้ม 30 เป็นพิษ เข้าของแพงกะปานนั้น ห่วย กลุ้มน้ำมันแพงขึ้น บ่มีลงเป็นตาหน่าย กลุ้มลูกชายเอาน้อยของเฮานั่นเว้าบ่ฟัง นี่ล่ะความกลุ้มของข้อยหลายอันหลายอย่างเฒ่า อันนี้กลุ้มคัก กลุ้มเนี่ย กลุ้ม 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 เอ้า สิมากลุ้มหลายแท้เฒ่า บ่หลายจั่งใดเนาะ โอ้ย ตื่นขึ้นมายามใดก็จ่มปากจ่มคำเอาโลดเนาะเจ้าก็ได้เนาะ อันเว้าจั่งว่า ว่าจั่งเว้านี่กลุ้มเรื่องลูกเรื่องเต้าเรื่องลูกชายของเฮาว่าซั่นเถาะเฒ่าอันนี้ เออ นี่แหละตัวใหญ่แก่ความที่หน้าข่อยบูดข่อยเศร้าหน้าเน่าหน้าเหม็นอยู่นี่ก็ย้อนเรื่องเดียวนี่แหละเฒ่านี่ เรื่องอื่นก็บ่ปานใดดอก โอ้ย พ่อเฒ่าเอ้ย มันก็ธรรมดานั่นล่ะ ธรรมดา บ่มีจั่งใด พ่อแม่คนใดดอกสิบ่กลุ้มลูกกลุ้มเต้านั่นพ่อเฒ่า เออ อันลูกของเฮาน่ะมันก็ยังหนุ่มยังแน่นอยู่ อันค่อยปากค่อยเว้าค่อยจากันเอานั่นมันก็สิดีขึ้นอยู่ดอกติ ข่อยว่านั่นพ่อเฒ่าเอ้ย โอ้ เดี๋ยวนี้หมายความว่าคำเว้าของเจ้านี่เป็นการปลอบอกปลอบใจของข่อยว่าเดี๋ยวนี้อย่าฟ้าวด่วนสรุปเถาะ เพราะว่าลูกของเฮายังน้อยยังหนุ่มอยู่ มื้อนี้วันนี้อาจสิบอกบ่ได้ บ่ฮู้เหตุฮู้ผล แม่น แต่ว่าต่อไปในวันข้างหน้าใหญ่ขึ้นกว่านี้ เป็นครอบเป็นครัวไป เขาอาจสิมีเหตุมีผลบอกได้ใส่ฟังว่าที่เจ้าว่านั่นเฒ่าอันนี้ เออ มันก็แม่นแนวนั้นล่ะเฒ่าเอ้ย มันก็ธรรมดานั่นล่ะ คนเฮามันก็เป็นห่วงลูกห่วงเต้ามันก็ธรรมดา บ่มีพ่อแม่ผู้ใดบ่ห่วงลูกห่วงเต้าดอก ข่อยกับเจ้ามันก็หัวอกเดียวกันนั่นล่ะเฒ่า ค่อยสอนค่อยจาก็สิได้อยู่ดอกติ ข่อยว่านั่นน่ะเฒ่าเอ้ย คันเจ้าเว้าจั่งซั่น ข่อยก็สิพอดีอกดีใจอยู่ดอกเฒ่า หามันเป็นเจ้าบุญ ข่อยเลยว่าสิสาธุเด้อ บุญอานิสงส์ที่ผู้ข้าพราหมณ์จุนเคยทำมาแต่ชาติปางก่อนก็ดี ชาตินี้ก็ดี เออ มาดลบันดาลซอยผู้ข้ามีลูกชายหัวแก้วหัวแหวนผู้เดียวก็ให้ดีๆ คือบ้านคือเมืองเพิ่นให้ได้กินเหี่ยกินแฮงในท้อง สา สาธุ พ่อเฒ่า ให้เป็นจริงเป็นคือจั่งคำเจ้าว่าเจ้าเว้านี่เด้อเฒ่าเด้อ อันว่าจั่งเว้าว่าจะว่านี่เนี่ย มีความในอกในใจอันใดเว้าสู่ข่อยฟังเบิ่งก่อนนะพ่อเฒ่า โอ้ เจ้าอยากฮู้จักว่าข่อยกลุ้มหลายกลุ้มน้อยปานใด เรื่องลูกเรื่องเต้าลองเว้าสู่ฟัง อีพ่อใหญ่แม่ใหญ่บ้านหนองลามนี่ฟังนำแน่ว่าติเฒ่าอันนี้ เออ มันก็เป็นจั่งซั่นล่ะเนาะ เอาลองเว้าสู่ข่อยฟังเบิ่งก่อนนะเฒ่า อันจักว่าเป็นจั่งใดดอกเฒ่าอันนี้ ข่อยเห็นกล้องข่อยละตื่นหน้าตื่นหลัง เจ้าก็ เจ้าสิตื่นเฮ็ดหยัง ภาษากล้องซื่อๆ นั่น มันตั้งขอหลออยู่นี่เนาะ ก็ยิ้มแฉ่งใส่รถตัวเนาะ สิไปยากอีหยัง อันเฒ่าโบราณจั่งข่อยเห็นหน้ากล้องมันละไปหน้าไปหลังจั่งใด๋ ห่าข่อยลืม เจ้าก็อย่าปากอย่าเว้าเด้อเฒ่าอันนี้ มิดซีรีส์ไว้เด้อ อำไว้เด้อ ข่อยสิ นั่งฟังอยู่นี่ล่ะเฒ่า เว้ามาเบิ่ง เอา ฟังเรื่องกลุ้มของข่อยบัดทีนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะ บัดนี้จั่งว่าจบบทเริ่ม ประเดิมเสียงอีสานภาค ฝากคำกลอนบนเมือง พระเดียงและเทศนา แม่ใหญ่เอ๋ย น้ำฝนหยาดจากท้องฟ้า ชะโลมลาดลงดิน ธรณีโลกา กะซุ่มเรืองดอกผิวพื้น สัตว์อยู่พื้นภูมิใต้ มนุษย์ใสสอย ซื่นพฤกษาชาติละดาดพื้น ไข่กินดวงเจ้าปงเขียว แสงพระธรรมศาสตร์เกี่ยวกับปวงแผ่นดำพื้นใต้ ไพผู้ลิงเห็นธรรม ช่ำอุราสดชื่น คือจั่งผืนพรมห้อง อันโลกาโลกลุ่มซุ่มเสมอด้วยน้ำ มันฝนย้อยหยาดลง มื้อนี้เด้อพวกพ่อใหญ่แม่ใหญ่ ผู้เพิ่นได้เป็นองค์ ได้ตั้งแต่งศีลทานกองกิจการกองบุญให้เกิดคุณหนุนช่วย ฉันก็ดีใจด้วย โมทนาให้สมมาตรญาติพี่น้องทุกถ้วนหน้า ก็คือดำเจ้าดังกัน เจตนาทุกท่านนั้นบ่ผันแปรดอกแปรปรวน น้อพ่อใหญ่แม่ใหญ่หวนลำพึงลำลึกตอมพระธรรมเสมอหน้า จั่งได้มูลออกขาเทศนาดอกไพพล สวดที่ผลเกิดแล้ว อันคุณแก้วแก่นพระธรรม สัพพะละสัง ธัมมะละสุขินาติ รสพระธรรมนั้นเลิศล้ำยิ่งกว่ารสทั้งปวง ดวงหทัยภูมิแสงเลิศวิไลใสเมา ขอให้สาธาเจ้ามนุษย์ใสซอยซื่น ฟังบทกลอนภาคพื้น ฉันสิเว้ากล่าวแถลงนั่นละนา ศรัทธา เจริญพรกะยุมทาน เปิดฉากใหม่มาเจอกัน นำสำนวนคำฉันผู้ประพันธ์เพิ่นเขียนแต้ม แถมมาเจอกะยังแน่น เต็มปาลำจนล้นอัง เบิ่งกันนั่งกะเรียบร้อย ทั้งขวาซ้ายระเบียบดี ถือโอกาสในมื้อนี้ พ้อกันใหม่หรือหลายที นำคตินิทานธรรม ยอดนิยายขยายเว้า โยมผู้ฟังอย่าคาเศร้า ขอให้ฟังเอาสิเปิดปอง ขณะนี้ล่ะพี่น้อง บอกคุยอ้อมอวดปีน เห็นคุณโยมบ่ละเว้น ได้เอิ้นไถ่ถามกันลานดาวจันทร์ บ่เคยคุยแข่งไผไปตามเรื่อง เสียงบ่ดีเลิศล้ำ นิทานธรรมคงเข้าท่า ถือเป็นยอดจั่งนำมาในชาดกยกอ้าง วังกระทวนดอกแก่นธรรม เป็นนิทานที่ลึกล้ำ ควรค่าได้หาเห็น ลงลายเส้นอักษรป้อนพญามาเผยอ้าง เพื่อเป็นทางสอนสิ โอ้ย เพื่อเป็นทางสอนเสียคติเฮาชาวโลก ผิดหรือถูกให้ฮู้แวง ยังใครบางก็บ่ฟัง ก็บ่ฟัง พวกคุณโยมโปรดจงตั้ง เราจิตยังอย่ามัวนอน ฟังนิทานคำสอนวันนี้ ในวันนี้ สาธุนี้อาศัยสอน กกบังกังงาบุญที่น่าต้องเพิ่งสอน อาศัยเฒ่าพ่อแม่เฮานะ พ่อกับแม่ก็คือเทพเจ้า เฮาเคารพยำเกรง กตัญญูกตเว จังสิเห็นประจักษ์แจ้ง เพิ่นโลดแฮงเอาหาย บ่ว่าหญิงหรือชาย เพิ่นกลัวหายย้านลูกชั่ว กลัวบ่ดีสิเกิดขึ้น สิเสียหน้าพ่อแม่ตูน ชนชาติใดก็บ่พ้น เป็นมนุษย์คือกัน อีแม่เอ้ย พันธุ์เผ่าใดก็คงฮักลูกตนเสมอพร้อมนะ ลองสังหรณ์เบิ่งดูเจ้า เฮาผู้บุตรธิดา สิควรกล้าปากแก้บ่ คุณของแม่ของพ่อบ่มีแนวสิเทียบได้ ให้จำไว้ใส่มนุษย์ ในตอนนั้นเฒ่าพราหมณ์จุนได้นั่งอยู่ ลูกชายพ่อแต่หัวที บางวันดีบางวันเอ้ย บ่เคยฟังคำเฮาเว้า เฮาผู้เป็นหัวหน้า คือบิดาหรือนำพ่อ ย้านลูกก่อเหตุร้าย แม่นนอนได้บ่อิ่มตา ผู้เป็นพ่อแทบสิบ้า คันบอกอย่าผัดมาเถียง บอกให้เซาผัดโวยวาย ว่าแต่เฮานี่ขัดแย้ง ครอบฮักแพง จังสอนเว้า เฮาผู้เป็นพ่อกับแม่ ย้านลูกสาวลูกชายแปม พ่อแม่สอนผัดว่าหาย เคยเห็นบ่ ท่านผู้ฟัง รอประเดี๋ยวขอพักอย่าง เปิดฉากใหม่กำลังจัดคัดนิทานที่เด็ด บอกว่ามันละวันนี้ มีของดีสิเผยอ้าง บ่ห่วงแพงกำหอ รอประเดี๋ยวสิได้พอ บ่นั้นเนิน หากสิเห็นนั่นละนางศรัทธา จังซั่นละแม่เฒ่าเอ้ย พ่อแม่คนคงคือข่อย เลี้ยงลูกมาก็หวังเผิง หวังฝากผีฝากไข้ บัดมามวยอวย คันจังซั่นละแม่เฒ่า นี่ละเรื่องกุ้มของข่อยนั่นน่ะ นี่ บัดนี้นะ นี่ละหนอโยมน้อย หันมาข่าวในสามเนาเทศน์เรื่อง โอ้ยเด่นเนาะ ฉันสิเอ่ยเผยผาเดียง เผยเสมือนยังปากเว้านำเจ้าผู้ใฝ่ผัวนี่ โอ้ยเด่นเนาะ เมียนี่รู้ตลอดทั่ว ที่ผัวกล่าวถึงบุตร คอยอดทนกันไป คอยสอนก็คงได้นะ ผัวสอนไป เมีย เสริมบาง คอยแนะแนวแนวทางมื้อนี้อื่นแน่ น้องผู้เป็นนำแม่สิคอยปากคอยเว้า พยายามเข้าละคอยบายนะ มื้อนี้ดีมื้ออื่นหาย มันบ่แน่กาใจคนโลกของตนก็คือการ อาจสิดีขึ้นได้นะ ให้เบาใจซะเด้อพี่ เดี๋ยวก็ดีดอกน้องมา อย่าเฝ้าเราถือสา ลูกยังเด็กหากบ่ฮู้คุณไทยพ่อแม่สอนนี่ ทำใจดีอย่าเฝ้าฮ้อน ให้ฟังก่อนบ่ทันสาย อันลูกชายของเฮาเพิ่งใหญ่โตบ่ทันฮู้นะ ให้คอยดูคอยแก้ ให้คอยสอน คอยแลมันบ่แน่อย่าเฝ้าด่า โอ้ยเล่นน้อน้องขอละมาสา สิคอยจับปากตาม อย่าหวนหอนนี่ ให้เชื่อใจนั่นละนะ พี่นางเอ๋ย โอ้ย เนิ่มเนิ่ม จังซั่นล่ะพี่ อันลูกของเฮายังหนุ่มยังแน่น ค่อยปากค่อยเว้าค่อยจากันเอา ก็สิได้อยู่ดอก ข้อยว่านั่นน่ะพ่อเฒ่า โอ้ย เฒ่าเอ้ย เจ้านั่นก็จังแม่นดีคักดีแน่ ยามข้อยมีเรื่องกลุ้มอกกลุ้มใจ ทุกข์อกทุกข์ใจ บ่ว่าเรื่องเล็กเรื่องน้อย เจ้าก็สิให้คอยกำลังใจข้อยเสมอ ด้วยดีตลอดมา เทื่อนี้ก็คือกันละ แสดงว่าได้ปลอบอกปลอบใจกันว่าแม่เฒ่าอันนี้ มันก็เป็นจังซั่นล่ะพ่อเฒ่าเอ้ย ผัวเมียนี่คันบ่ให้กำลังใจกัน ก็จักสิไปให้กำลังใจผู้ใด เฮือนเฮามันก็มีสามคนพ่อแม่ลูกส่ำนี้ จักสิไปเพิ่งผู้ใดซะดอก เฒ่าเอ้ย ถือคือเพิ่นเว้าเพิ่นว่าเนาะ เฒ่าฮักกันไว้ดีกว่าซังกัน เพิ่นว่าบัดหาเกิดเดือดร้อนยังสิได้ว่าฮัลโหล ซะมันก็ถือ ก็นั่นแล้ว ก็นั่นแล้ว เขาก็ว่าอยู่นั่นล่ะพ่อเฒ่า บัดนี้เฒ่าเอ้ย เออ ว่าจัง มื้อนี้ก็เสร็จสวยเพ่นง่ายเข้ามาแล้ว ลูกชายหัวแก้วของแหวนของเฮาคือบ่เห็นหน้าเห็นตา ไปจังใดมาจังใด เจ้าลองเอิ้นลองทักเบิ่งเปียงล่ะเฒ่า อันนี้ไปจังใดมาจังใดเดี๋ยวเนี้ย ข้อยก็ว่าอยู่พ่อเฒ่า สวยเล่นเพ่นง่ายมาแล้ว ลูกเฮาไปไสซะเด้ มานพเอ้ย ลูกหลา ไปเล่นทางใดเนาะ ออกมาหาพ่อกับแม่เบิ่งจักคราวเบิ่งกะหน้ามานพ มันไปหาปลาข่อนอยู่ท่งพุ้นติบัดทีนี้ หมู่พวกก็ได้ เอวเม เทวาเส คันรุ่งเช้าของวันใหม่ได้มาถึง ในวันหนึ่งนายมานพก่อนจะปล่อยฝูงแกะจึงแวะไปหาพ่อและแม่ตน ท่านกำลังสนทนากันเรื่องอันใดจึงเกิดความสงสัย จึงเข้าไปสู่ที่ใกล้แล้วจึงพูดกับมารดาของตนว่า โสกันหยังน้อ สองเฒ่านี่คือส่งเป็นตายากแท้น้อ ดูกังวลแท้ ดูท่าเหลียวเบิ่งหน้าเบิ่งตา คือจั่งส่งโศกเศร้า สองเจ้าเว้าเรื่องหยัง เว้าเรื่องหยังล่ะแม่ บ่มีเวียกเว้าเพิ่นลูกให้เจ้าของให้ผัวฟังติ คือหยัง อ้าว มาก็ดีแล้วล่ะมานพเอ้ย ที่แม่เอิ้นเจ้าออกมามื้อนี้ ที่พ่อเอิ้นเจ้าออกมามื้อนี้ก็บ่อื่นบ่ไกลดอกลูกหล่า มีอะไรว่ามา เอ้า คือเว้าทรงไทยแท้น้อ ลูกชายข้อยบ่แม่นไปอยู่กรุงเทพฯโดนติแม่ใหญ่ อันจั่งซี้ซะดอกมานพ อะไร อันแม่ว่าอยากถามเจ้าแน่ ถามมาเลย เอา อย่าให้เสียเงินก็พอ บ่ให้เสียดอก บ่ให้เสียพอบาทดอกลูกหล่า อันจั่งซี้แม่ว่าสิถามเจ้าซะดอกลูกหล่า ถามหยัง อันไปเลี้ยงแกะเลี้ยงแพะนี่ซุมื้อซุมื้อนี่ซุเว็นนี่ อันแดดแฮงฮ้อนฮ้อนจั่งซี้เนี่ย แม่นเจ้าทุกข์ลำบากยากส่ำใดซั้นดอกลูกหล่า แม่อยากฮู้ความในอกในใจเจ้าซั้นดอกลูก เฒ่าปึก อ้าว ปึกจั่งใด คนไปเลี้ยงตากแดด บ่แม่นเลี้ยงอยู่ในฮ่มมันก็เมื่อย แต่บ่แม่นนั่งเล่นไพ่แม่นเนาะ มันก็ฮ้อน มันก็ลำบากตั๊ว เจ้าบ่ซ่างถามคือจั่งคนบ้านนอกกินข้าวบ่ายบ่กอกแท้ ก็นั่นล่ะ ก็ ขอ บ่มีการศึกษาซะเหลือเกิน ก็ ก็ขอว่าพ่อกับแม่เป็นห่วงนั่นล่ะ จั่งค่อยได้ถามลูกหล่า ห่วงก็ไปเลี้ยงเองซะติล่ะ มาถามให้หยังคันเก่ง เอ้า จั่งใดจั่งว่าจั่งซั้น จั่งใดสิให้พ่อกับแม่ไปเลี้ยงเอง พ่อกับแม่เฒ่ามาแล้วก็หวังเพิ่งเจ้าซั้นตั่วมานพ บ่ต้องเพิ่งข่อยดอก ข่อยบ่มัก เอ้า คือจั่งซี้ล่ะลูกหล่าเอ้ย มาน พ เอาเว้าเบิ่งเด้อขนาดเฒ่า อันพ่อแม่เลี้ยงลูกเต้าก็หวังว่าอยากกินแฮงลูกหล่าเอ้ย ปลูกบักอึบักแตงก็หวังอยากกินหน่วย อีกแล้ว คันหาเจ็บหาป่วยก็คิดอยากมีหมอ สานกะท้อก็หวังใส่หยาใส่ฝ้าย เลี้ยงลูกหญิงลูกชายก็หวังว่าอยากได้เพิ่ง เกิดมาเหิงพ่อแม่นี่ก็เฒ่าจนจ้อหมอผีเลยเด้อลูกหล่า อยากฮู้จักว่าเจ้าไปเลี้ยงแพะเลี้ยงแกะมันทุกข์มันยาก สนุกมีหมู่มีพวกหลายบ่ สนุกสนานบ่ ซั้นนี่เดี๋ยวเนี้ย สนุกสนานอีหยัง เอาก็สิม่วน บ่แม่น หลายคน บ่แม่นผู้เฒ่าไปรับเงินเดือน พอสิได้ไปหิ้วๆดอก มันก็ฮ้อนกะเมียกะลาดตั๊ว เอ้า สมัยแต่กี้แต่ก่อนพ่อไปเลี้ยงคือผู้สาวหลายแท้ ไปเที่ยวกันเล่นกัน มันคือม่วนคักแท้ลูกหล่า บ่มีผู้สาวไปเลี้ยงนำติแกะแพะก็ได้ ซุมื้อนี้ผู้สาวมันไปเฮ็ดจั่งซั้นเป็นไข้ตั๊ว เบิดบ้านหนองลามก็มีแต่ข่อยนี่ล่ะ เอ้ ไปหาเลี้ยงแนวจั่งซี้ นอกนั้นแหละบ่เป็นดอก ว่าติเลี้ยงงัวเลี้ยงควายเลี้ยงแกะเลี้ยงแพะเขาบ่ไปเลี้ยงติลูกหล่า สมัยใหม่ มันสิไปอีหยัง มันไปนั่งอยู่เฮือนมันก็ขี้ใส่โทรศัพท์นี่ นิ้วเดียวเคลียร์จั่งซี้ เอาจั่งซี้ซะลูกหล่า บัดหาเจ้าไปเลี้ยงแกะเลี้ยงแพะมื้อหน้าวันหลังเด้อลูกหล่าเด้อ หยัง คันหาเจ้าพ้อยาดียาแก้ไอหามาให้พ่อจักหากเด้อลูกหล่า พ่อ คังขี้คังแค่มื้อนั้น พ่อ ยาอีหยังลูกหล่า ฟูราดาน ฟูราดาน เออ ฟูราดาน เอ้า น้ำท่วมเขาเจ้าฆ่าปวกฆ่าบักพริกบักไผ่อีหยังอยู่รอบข้างนี่ ยาฆ่าแมงน่ะเฒ่าเอ้ย เออ หากินบ่แม่นยาแก้ไอ ต้นยาฟูราดานมันยาฆ่าปวกฆ่าหญ้าครับ เอาเจ้าบ่ว่าว่ายาหยัง เจ้าสิไปเฮ็ดหยังล่ะยาพ่อ แก้ไอแก้เจ็บคอนี่ลูกหล่า ไอ ไอคือไม่ไงก็ย้านโควิดเสียวอยู่นี่ อยู่นี่ใกล้ๆ เห็นบ่นี่ เอาเจ้าคือบ่ซื้อยากิน นี่เด้ ที่มัน นี่เด้ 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 อันนั้นคืออันยาธาตุน้ำขาวเขาแก้เจ็บท้อง เอ้า เขาปึกกระเหลือนเจ้าอย่าบ้านนอกไหล แก้เจ็บท้องสิลูกหล่า เออ ก็ย้อนพ่อกินหลายมื้อนะบ่เซาจักเทื่อ หากินยาแก้เจ็บท้อง กินแก้ไอมันแล้วบ่เซาจักเทื่อ ยัด พ่อ แม่ต้องกระโถนนี่สิมีไงซะ พ่อ ขวดยาธาตุน้ำขาวตรากระต่ายบิน ข่อยคือจั่งเห็นอยู่คุสังฆทานหลวงพ่อบ้านหนองลามเด้นี่ เอ้า ก็ไปขอเพิ่นมาบำเพ็ญนี่ล่ะ โอ้ ไปขอเพิ่นย่างนี่ เจ็บคอ ใช่ไหม เราขอหลวงพ่อคำภาคคัก จักหลวงพ่ออะไร หลวงพ่อเจ้าคณะตำบลนั่นแหละ นั่นละ โอ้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  เราใจดีอยู่ ขอเราก็ได้อีหลี เอาพระ เอามันก็ใจดีนั่นเนาะ เอา บัดหาพ่อก็เอามาให้พ่อนี่แหละ หามันเซา โอ้ เป็นจังบุญจัง บ่ คุณ บ่ นี่ดอก บ่ เลี้ยงผู้เฒ่าส่ำเลี้ยงไปดมตด อย่าเว้าดูลำลีลำไรเถาะ เอาจังซี่ซะลูกหล่าซะ หยัง อันมีเรื่องกุ้มอกกุ้มใจจังได๋ ไปเลี้ยงงัวเลี้ยงแกะเลี้ยงแพะมันม่วนจังได๋ก็เว้าสู่พ่อ เว้าอีพ่อใหญ่แม่ใหญ่บ้านหนองลามฟังเหมือนกันนะจักหน่อยลูกหล่า มีเรื่องกุ้มอกกุ้มใจแต่สิให้ม่วนมันบ่ม่วนดอก บ่มันถืกเลข อย่ามาเว้า ลองเว้าจักหน่อย เฮ็ดเวียก ซะ คันว่ามันม่วนเขาก็ไปเฮ็ดอื่นท่อน เอาลองเว้าให้ฟังจักหน่อยแหน่ลูกหล่า ค่าหางอึ่งนี่ก็เอาดอก เพราะเป็นบุญหูซะ ตุ่น มันย่อง เพิ่นย่อง เอา มีลูกก็สร้างย่องเนาะ นี่ล่ะเขาเอิ้นว่าหวานมะข้อทั้งในปากปลาแดก คันเว้าให้ก็สิว่าพ่อให้ คันเว้าย่องก็สิว่าย่อง คือเก่าก็หลายอันหลายอย่าง จักสิทำตัวจังได๋พ่อก็ได้ เอาเว้าลูกหล่า เว้า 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 บัดนี้ อันที่จริง คนทั้งหลายเขาอยากให้เราได้ดี แต่เราเด่นขึ้นทุกที กลับฟังนะเขาหมั่นไส้ จงทำดี แต่อย่าเด่นจะเป็นภัย ไม่มีใครอยากเห็นเรานั้นเด่นเกิน เจริญพรคุณโยมท่าน ศรัทธาโยมทุกๆ ท่าน พวกกะโยมทุกท่าน มาฟังข้ากูเอ่ยก่อน จังหวัดไตรรัตน์แก้วศิลำคา มหาคุณอภิวันละธาตุ คนละเครื่องคุณละจำบุญ ยามเมื่อใจข้ามองคุณ อย่ามัวเมาเอาแล้วอัง โยพุทธรัตนัง กันธรรมรัตนัง กันสัง ขรัตนัง ขึ้นใส่หัวเกศเกล้า ความเศร้าให้สว่างหาย ของบ่ดีชั่วร้าย อย่ามาย่องย่อง ตอกให้ขี้ลับวันมานลับหมู่เกกองลาน อย่ามาพร อย่ามาพอ อย่ามาซอก อย่ามาส่อง อย่ามาเยี่ยม อย่ามา มอง อย่ามาสิ่งใดเลว พระคุณแก้วให้รักษา ผู้เฒ่าโคนอลา คือหานอ สุมเสียง ผู้แสวงหาธรรมโมกขยานทั้งมุมละจากตม นกของเปื้อนจิริสาบนฟ้าหอ ลาบ่งมันเสียกปอ สลัดตัวออกได้ตรัสรู้ไปแล้วเสียกระอู อาภิวาทกราบจ้องกันบอก บงจนถึงตกพากุกุสันโธ คือไก่คำนำกา ขอให้มาสู่ข้า อาตมาผู้เอื้อนแอวกะโคตรนานาแก้วกะคุณตื่นเตียวอัดนั้น กัสสโปวานันดอกคือเต่าผู้เฮียนปอง ก็ไข่ลึงเลมองลักขาดเวเสลม พระโคดมงัวกองสีน้ำปองปองให้ผ่าน อาริยะสีอาน คือว่าน้องกุลาม ให้มากุม เมนเหลี่ยมกู ในตอนนี้เกษียณมาเขา จับสำราญเอาเขาท้องเรื่องกะเดียงก่อนต่อสอนให้โยมได้ดอกลาฟัง เชิญฟังกันสดับเรื่องบ่เปลืองทูลกำหอ ขอเชิญแม่ ขอเชิญพ่ออวกไก่ขี้เละน้องมาฟังเรื่องที่หินตรอง ขอเอื้อนคนเป่าร้อง มาฟังเบิ่งกติธรรม ย้ำไปตามคำสอนพวกหมู่เฮานอกวังทาง มนุษย์เอ้ย คำอ้างเกิดกระจ่างดอกคำสอน พ่อแม่สอนกระจดจำ แต่บ่ทำนำด้วย สวยกันละที่นี่ กูได้ดี กูได้ชั่ว ขอออกตัวตั้งแต่ต้น คนเฒ่ากูนั่งฟัง พ่อแม่บอก บอกยับยั้ง ความว่าในว่าจะหลาย เฮาสิตาย พ่อเฮียงกันสั่งสอน บ่มีแล้ว อันว่าแนวกันคนเฒ่า เดินเกินมา มีแต่จม กูหนึ่งปาก กูหนึ่งเว้า คือจังลูกนี่บ่จักฮู้ดอกฮีตคอง หาว่าข้อยนี่มักยอง อวดเก่งเกินตัว รู้อยู่ตัว คุณนกก็มี ตัวนกซ่อนไว้ อภัยเด้อกะยุมเจ้า อภัยเด้อยุมเฒ่า กูมาฟังอย่าฟ้าวว่า กุลบุตรพร้อมธิดา กูที่ดีอย่าสะเฝ้า เถียงโตพ่อแม่ตน ดีหรือชั่ว ลูกลูบมาตั้งแต่ต้น จนตลอดกกไป เฒ่าสิตายพอแฮง กันสั่งสอนบ่มีแล้ว อ้าว เดี๋ยวนี้ไผกะคงรู้ คุณบิดามารดา เกินกินคุณกันบอกสั่ง คำว่าคุณลูกรู้แล้ว แต่เนาทองดอกเม็ดมา ประเดี๋ยวข้อยสิเกิดบ้า อย่ามาว่าสาธยาย อันโลกชอยคือตัวผม กันรู้ดีมาพอแล้วนะ เดี๋ยวสิตีกกแข้ว เดี๋ยวสิตีกกแข้ว หยุด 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 หยุดหยังอะ ตีกกแข้วผู้ใดลูกหลานเดี๋ยวนี้ ตีกกแข้ว ครูมันเว้าบ่ฟังนี่แหละ ผู้ใดมาเถียงเขาก็ตีกกแข้วไปตะพึดตะพือแล้ว พ่อกำลังนั่งงกนั่งงากอยู่เมื่อกี้ ได้ยินว่ากกแข้ว ตื่นมับอันหนึ่ง ตกอกตกใจ บายบ่แข้วเนี่ย เอา เขาบ่ได้บ่งซื่อเจ้า บ่ได้บ่งซื่ออีเม เจ้าสิเดือดร้อนก็แล้วแต่เธอละหม่องหั่นน่ะ บ่บ่งกะซ่าง โทษลูกหลาน ถอนซะคำนี้ มันเป็นตาเว้าดอก ตีกกแข้วตีเขิน ไม่แต่ผู้ ถอนบ่ได้ พ่อมีแต่แม่ได้เดี๋ยวนี้ บ่ ถอนบ่ได้ คันถอนมันเป็นงึกๆ งัก ๆ นั่น ไปหันอีกละ เอ้า คันบ่ถอนก็ส่วงวะ ส่วงวะโลด เจ้าสิมาส่วงแต่เจ้าของติ เดี๋ยวสิตีกกแข้ว เหนียวมีหน้ามันดา เกินเป็นคนกันปากมาก อยากอยู่ดีอย่าสะลิบุญ ข้อยหาเลี้ยงกะว่าบุญ อยู่ดีๆ อย่าสาบุญ เว้าขึ้นลูกเจ้าของเอง เก่งแก่เขานาทีแม่กอบเมก ยังสังคือบา คนผู้ฟังอยู่ในนี้ คือแม่ขันหรือว่าบอสาดมีแม่กันโซบ หรือพวกเจ้าเป็นจังสีอยู่ในนี้มีกี่คนเนี่ย อ้าว ในตอนนี้ผู้เป็นลูกเป็นเต้าเขาก็เปิดในมังเม็น เห็นเหลือยังคนฟังอย่าสะเป็นคือนี้ หยุดสะทีเรื่องในเสาไว้ มันไปโก้แห้งปัญญาเหยียบหลุดมือโลด แม่นหยังอีก เจ้าคือยากเทียเดียวนี้ อาปาเช่ แม่เจ้าภาพมันไปซื้อมาให้เหยียบหลุดมือนี่ยังไม่ ค่อยๆ เอาอาปาเช่ เว้า สิเกี่ยวหยังกับข่อย เอ้า บ่ได้แล้ว ยาแก้ไอ เพิ่นว่านี่ยาแก้ไอขนาดแท้ว่าซั่น นี่แต่เรื่องยากเด้อ หยุดกะ แห้งโพดติ ตกอกตกใจมาเด้อ เอาไหมคันน่ะ มามามา ฟังเด้อ คันมันบ่พอดีก็บอกแน่ล่ะ หยุดสะทีเรื่องความเศร้า นี่เนาะ ก็เปิดไปให้ผู้ดอกก็ได้ ไผสิได้ยินนำ ค่อยโพดติ มาให้มันพอดี ให้มันพอดีลูกหลาน มัชฌิมาปฏิปทา ฮู้จักบ่เดี๋ยวนี้ บ่ เว้ย จักจังใดดอกเว้ย แห้งก็แห้ง ค่อยก็ค่อยโพด หยุดสะทีทั้งข่อย ให้มาอ่อยกะบ่อยู่ มีแต่ว่าทั้งคู่ บ่มีเลยว่าสิย้าน บ่เคยย้าน แม่นละอ่อนละ หยุด อย่าสะเว้าพวกหมู่เจ้า สิมาเว้าลำลีลำไรเฮ็ดอีหยัง แม่นเว้าได้ข้อยก็บ่เอาดอก พวกหมู่เจ้าภาษาอีหยัง อ้างตั้งแต่ว่าเจ้าของเกิดก่อนตั๊ว เห็นฟ้ามาก่อน อาบน้ำร้อนมาก่อน ภาษา มันบ่ได้อ้างเด้ลูกหล่ะ พ่อแม่เว้าจังซั่นก็คือว่าเปรียบเทียบว่าพ่อแม่นี่ฮู้ดีฮู้ชั่วมาก่อน ฮู้สารพัดอย่าง เห็นมาเบิดซุอันซุแนว ดีก็ฮู้ ชั่วก็ฮู้ ก็เลยบอกเลยสอนลูกซั่นดอก ย้าน มื้อนี้บ่เป็นจังซั่นเด้พ่อ เป็นจังใด สิมาว่าพ่อแม่เก่งกับลูกกับเต้า มันเป็นไปบ่ได้ดอก นี่ สิว่าจังใดซั่นน่ะ พ่อแม่สิบอกให้เปรียบเสมือนกอไผ่ กอไผ่เฒ่ามันก้ม กอไผ่น้อยมันเงย ไปยืนเบิ่งแหน่ กอไผ่นั่นน่ะ อย่าสมาเก่งเลื่อนลูกเลื่อนเต้าหลาย อ่ะ มันปานนั่นติลูกหล่าเดี๋ยวเนี้ย ปานนั่นแล้ว อันบ่มีค่ามีคุณจักหน่อยติ อันพวกพ่อกับแม่นี่เฒ่าๆ ข้อยบ่ได้ว่าจังซั่น เจ้าสิว่าเองเฮ็ดหยังหั่น อ้าว เซาๆๆ ลูกหล่า บ่เซาแล้ว มานพ เว้าซอยกันเถาะ ลูกหล่าเอ้ย อันลูกของเจ้า พ่อแม่บอกพ่อแม่สอนก็ยอกคอบฮัก คอบฮักเจ้านั่นล่ะลูกหล่า คันบ่ฮักพ่อกับแม่เขาบ่ได้บอกบ่ได้สอนดอก เว้าความหนึ่งอย่ามีสอง เว้าความสองอย่ามีสามหลาย อายแหน่แม่ บ้านใกล้ชิดติดกัน เพิ่นสิเว้าพื้นทางขวัญได้เด้มานพ หนึ่งแล้วสิมาสามสี่ห้าไปยังได๋ ก็น่าไปตามจังหวะตั๊ว นั่น มีไง กันสิย่างก็ย่างโลด แถมก็แถมโลด แต่ว่าอย่าไปซ้าวขากล้องเพิ่นเด้อ มานพเอ้ย อันที่พ่อแม่เว้าก็คอบฮักบุตรตา พ่อแม่สอนก็เพื่อเตือน อยากให้ดีซั่นเด้เฒ่า ดี อยากอายสาว อยากอายแส่ อย่าว้อแว้เว้าลู่เลยเถาะ คันลูกชายเป็นผู้พ่อกับแม่นี่ก็ซื่นอกซื่นใจลูกหล่า เอาจังซี่ซะลูกหล่าไป ไม่หยัง อ่ะ บวชซะเถาะ อ๋อ บ่ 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 ข้อยบ่ถือกับหลวงพ่อ บ่นำอายุเฮานี่ เห็นบ่นี่ อายุเฮานี่ ไปบวชนำเพิ่นซะ เพิ่นเป็นนาค นาคเดียวพอดีเป็นนาค หลวงพ่อตำบลข้อยบ่มัก เป็นหยัง ลาวเป็นหยังคือดีแท้ ลาวก็ได้ เอาเว้าบ่ม่วน เอ้า บัดต้มปลาแล้วก็ บ่สั่งหยัง ขอตายแต่ยาสูบ นี่ ลาวสูบยาติ สูบไปแล้ว ว้าย ลาวคืออ้วนตุ๊อ้วนตุ้ยกับสูบยาซั่นน่ะ เอานอนหมกอยู่ในห้องบ่อ้วนจังได๋ ว้าย หั่นละ ไปซอยกันรักษาห้องน้ำห้องท่า ปัดกวาดเช็ดถูวัดให้มันได้บุญนะ อัน บอกพระเพิ่นไปรักษาเอา นี่ มอมเอี้ยหมู่นั้นมันแล่นไปหาหอกไปสิงสถิตอยู่บ้านอื่น มันคือบ่รักษา ยุงหลายหลาย อยู่ไส เพราะว่ามันสิหามข่อยลงโคก อยู่ไสยุง น้อง ในห้องน้ำ ห้องน้ำ โอ้ย มันก็หลายห้องเนาะ เพิ่นก็รักษาบ่ไหว มันหลายโพด หั่นล่ะ ไปบวชเป็นซอยกันลูกหลาน ไปรักษา บ่ บ่ เขาบ่ถือกันกับพระ บ่ม่วน ผิดกันวังสิเข้ามาฉันเพล ผิดกันอีกแล้ว ผิดแล้วข่อย เพิ่นด่าข่อยแหม อย่าไปถือไปซาลูกหลาน บ่ได้ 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 นิสัยบวชโลด บวชซะ บวช บ่ได้ ช่วงแก่ซะให้ คันซั่นสิบวชได้ตีกันกับพระเลยล่ะ ข้อยว่าจั่งซี้แหม ก็ข้อยสิซังแฮง ว่าจั่งใด๋ เพิ่นสิขึ้นมาฉันเพลอยู่ศาลา แม่ออกก็นี่ล่ะ เจ้าภาพนี่ล่ะ งอกๆๆ ไปส่งเพล แวบๆๆ ผ่านศาลา ย่างฟ้าวๆ คือๆ ดอก บัดย่างมั่งไวๆ มันก็ยังไม่ออกท่าเนาะ ติ ก็นั่งลงอย่างดีเนี่ย เป็นว่าเป็นผู้ใหญ่เนาะ พระครูชั้นเอกอย่างดีก็นั่ง ถืกแล้ว เว้ากับผู้หลักผู้ใหญ่ก็นั่งลงจั่งซั่นล่ะ คารวะเพิ่น นั่งพับเพียบอย่างดีเด้พ่อ ปาดโธ่ โอ้ย ข่อยมารยาทดีเด้ สร้างฮู้จักความปานนั้นแท้ เอ้า ขนาดนั่งแต่พับเพียบเว้าม่วนปานนี้เพิ่นยังด่าข่อยอยู่แหม เว้าจั่งใด๋เว้าม่วน หลวงพ่อคือส่งฟ้าวแท้ นิมนต์ผู้ข้าสิไปไสน้อข้าน้อย ฮู้จักบ่ลาวว่าจั่งใด๋ เอ้า กูสิอยากนำแม่มึงติ เสียงใหญ่ๆ จั่งซี้ล่ะ หลวงพ่อนั่นน่ะ เออ กูอยากนำแม่มึงติ กูฟ้าวไปฉันข้าวหนี พะนะ บ่แม่นเจ้าเว้าบ่ถืกติ ปานเนี่ย เพิ่นก็จะว่าจั่งซั่น ถืก เห็นโตคักๆ อยู่ต้องถืกละ ปกติเพิ่นก็เป็นเว้าดีแท้กับแม่ออกแม่ตนบ้านนี่ก็ได้ เจ้าถามเพิ่นว่าจั่งใด๋ก็ลูกหลาน เว้าใหม่มันก็นะ นิมนต์ผู้ข้าสิไปไสน้อหลวงพ่อ ก็ว่าจั่งซี้แหล้ว นิมนต์ผู้ข้าสิไปไสน้อ โอ้ย มันผิด มันผิด ใส่คำบ่ถืก ใส่คำบ่ถืก ผิดหม่องไหน นิมนต์ผู้ข้าไปไสน้อ นิมนต์หลวงพ่อสิไปไสน้อผู้ข้า ซั่นตั๊วมันจั่งสิแม่นลูกหล่ะ นิมนต์ผู้ข้าสิไปไสน้อหลวงพ่อ เนี่ย เพิ่นสิฮู้จัก นิมนต์หลวงพ่อสิไปไสน้อผู้ข้า เออ นี่หม่องมันถืก คำนี่ถืก นิมนต์ผู้ข้าสิไปไสน้อหลวงพ่อ นิมนต์หลวงพ่อสิไปไสน้อผู้ข้า มันคืออันเดียวกันอยู่นี่ มันผิดหม่องใด๋ มันบ่คือกันดอก อ่ะ มันต่างกันอยู่ดอก ต่างกัน มีหม่องต่างอยู่ คันผู้ข้านี่หมายถึงไผเหรอ ก็โตเจ้าของล่ะ โตลูกนั่นล่ะ โตเฮาเอง เอา บ่ได้หมายถึงหลวงพ่อติ บ่ เอาเฉพาะเรา ใส่คำแทนตัวว่าอ่อนว่าน้อมน่ะนะ ผู้ข้านี่ ผู้ข้า โอ้ ข้าน้อย ก็เฉพาะเราบ่ฮู้จัก เฮ้ย ได้ยินแต่ว่า กูยังแม่มึงติ ว่าจั่งซี้แหม แล้วว่าแต่เราให้ เอาเฒ่า แม่เจ้ามีแนวใด๋สิเว้ากับลูกกับเต้าจักหน่อยบ่เฒ่าอันนี้ โอ้ย เฒ่าเอ้ย ข้อยก็จักสิเว้าอันใดดอก ข้อยก็บอกลางสั่งสอนไปแล้ว ลูกหล่าเอ้ย พ่อกับแม่เอิ้นเจ้าออกมามื้อนี้ก็บ่แม่นอื่นแม่นไกลดอก สิเอิ้นออกมาลางมาสั่งมาสอนคือเก่านั่นล่ะ มานพ บอกจักหน่อยซะเจ้า เว้าอีกหน่อยดู อ่ะ เจ้าเว้าเบิ่งก่อนนะเฒ่า โอ้ เว้าเบิ่งดู เจ้าบ่ฮู้จักอีหยังปานใดดอกว่าที่เฒ่า เฒ่าแดด เฒ่าลมซื่อๆ เฒ่า เจ้าก็เว้า เจ้าก็บอก เจ้าก็สอนก่อนข่อยซะตั๊วเนาะ เฒ่าอันนี้ เอาจั่งซี้ล่ะเอ้ย ถือโอกาสมามื้อนี้ก็ดีละ พ่อก็สิบ่เว้าหลายแล้ว เพิ่นสิฮอดเวลาแห่ สิว่าจั่งซี้แม่ลูกหลาน ว่าจั่ง เพิ่นว่าเฮือนต่ำมันเฮือนลุง เฮือนสูงมันเฮือนป้า อาวหรืออาให้เจ้าแว่ เฒ่าแก่ญาติพี่น้องสอนเจ้าให้จื่อจำ พ่อแม่เว้าฮู้จักคับฮู้จักผม อันคารมวาจาให้ม่วนหูชาวบ้านเด้อลูกหลานเด้อ ผิด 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 มันสิผิดหม่องใด๋ ผิด ผิด เจ้าว่าจั่งใด๋ก็ขึ้นที่แรกว่าหั่น นี่ เฮือนต่ำแม่นเฮือนลุง เฮือนสูงแม่นเฮือนป้า บ่ถืก อาวหรืออา ผิดหม่องใด๋ เฮือนต่ำแม่นเฮือนคนทุกข์ นี่ เฮือนสูงแม่นเฮือนคนมีเงิน มันแม่นอยู่ติ อาวหรืออาให้เจ้าแว่ อันนี้ก็คือเฮือนต่ำอยู่ซั่น มันคือมีแท้อีพ่อนี่ มันพ่อสุกแม่กวงนี่ ต่ำกว่านี้ก็มี อันนี้บ่แม่นต่ำเด้นี่ สิให้แปดชั้นพุ้น แต่จะเอิ้นสูง โอ้ มันมีอีกชั้นหนึ่งอยู่สิลูกหล่ะ ทางในบ่เห็นติกองอีหลี มีแต่เงินเด้นี่ จับวี่ใส่มือขายปลาแดกซื่อๆ ก็บึดบ่กินเด้บ้านหนองลำ เนี่ย พากันจนรวยอยู่ในปลาแดกติเนี่ย ปลาแดกแล้ว ปาดโธ่ ย้อนของเหม็นของเน่า ยุคทักษิณนี่สิบอกให้ วี่ไปใส่ก็เป็นเงินนะฮะ หนึ่งตำบลหนึ่งผลิตภัณฑ์ ผู้ใดอยากได้ปลาแดกมาบ้านหนองลำเด้อ โฆษณาให้เพิ่น นี่ เอาลูกหลานบัดนี้ คันพ่อว่าจั่งซี้ก็เชื่อฟังพ่อนะ อย่ามาเถียงคำบ่ตกฟาก เว้าใจ้ๆ คักแน่ แต่ บ่ เขาบ่เชื่อดอก เจ้าสิเว้าก็เว้าไปโลด แต่ซุมมาหาขายปลาแดกอยู่แล้วนี่ บ้านหนองลำหมู่นี่ไปขาย เขาก็บ่เดียว กรุณาฟังหน่อย ท่านผู้ฟัง เขาบ่ว่า เขาว่าพาบ้านเลยเด้ จะมาสั่งสิยากแท้แล้วนี่ บัดนี้ในตอนนั้น ผู้เป็นพ่อได้นั่งโอ เป็นนางอึดอัศจรรย์ เกิดเป็นวันบ่เคยฟังพ่อแม่สอน ผัดเถียงโต ปาทิโทลูกชายหล่า โพดมาดีคำนี้ สิ่งบ่สอนมาฮู้ดี แนวบอกสอนบัดบ่เว้า กลับมาให้พ่อแม่อีก เก่งแท้น้อลูกชายหล่า พูดแท้ว่าลูกชายพ่อ บ่กลัวกรรมบาปบ่ กลับมาสอนพ่อแม่เจ้า สังหาเว้าว่าไป สมพ่อได้มันจังได้ สมพ่อใหญ่มันจังโต บ่พอหูอยากคุย หูเว้าอวดโตอยากอายบ้าน อย่าหันจ๋าต่อคำนี้ คำบ่ดีด่าแม่พ่อ ขอนำก่อนสาเถาะน้อง โอ้ย ที่พ่อสอนอยากให้ฮู้ ซ้ำกลับให้ด่าเจ้าของ เหลือใจ เพราะอยากฮ้องให้ตายหากลายเป็นผี มีลูกชายทั้งที่สร้างบอกคุณแต่น้อเจ้า เหลือใจดี เพราะอยากฮ้องให้ตายหากลายเป็นผี มีลูกชายทั้งที่สร้างบอกคุณแต่น้อเจ้า แห่งคิดไปแห่งใจเศร้า หัวใจเบาปานลมทอ สิ้นสตาของกูน้อง โอ้ย สากมีลูกผัดบ่คำ จักกำสั่งตั้งแต่แรก เบิดปิดห้องแล้วก็ให้สงสารชาติตัวเอง ลูกนักเลงบ่เคยเห็นมาสร้างเป็นแต่น้อเจ้า ถือว่าเป็นคนเฒ่าอาศัยเขียนจังเป็นห่วงอันชีวิตทั้งปวง พ่อแม่มอบให้ลูกเต้า เป็นคนมีอันดอกจีเผา มานุเอ้ย พ่อแม่เลี้ยงลูกเต้ากะหวังเพิ่งบัดยามเป็น เห็นลูกชายเป็นคนดี พ่อแม่ดีใจด้วย ถึงเขาสวยอาศัยเจ้า เป็นหรือตายอาศัยลูก ผิดหรือถูกที่พ่อวอน ตนเจ้าเห็นตรอง ลูกหลานเอ้ย พ่อแม่เจ้าควรยกย่อง อย่าเหยียบย่ำลงเดียน คนได้ยินสิหัวขวัญ ว่าลูกชายเลวไหล เกิดเป็นชายต้องหนักแน่น แทนคำสอนจังหอนแม่น เจ้าสิมื่นขี้ดินแก่น ฝนบ่ตกหยาดย้อย แม่นคืนลมกะบ่คืน มื้อกะยังเป็นมื้อให้เจ้าจื่อจดจำ คำที่จานั้นมันเลวหรือว่าดีที่ย่ออ้าง ทั้งให้เดินมีสองเส้นที่เฮาเห็นได้เลือกอย่าง หนึ่งทางดี สองชั่ว สาม เพิ่นจาเว้าดอกเก้าไข่ คุณพ่อแม่นั้นแท้กะหนักใหญ่กว่าหินผา ลูกหลานเอ้ย คุณครูบาอาจารย์นั้นดังของทะเลน้ำ คันผู้ใดมองข้าม เนรคุณเหยียบย่ำซ้ำบ่ตมไปหน้า เจ้าของนั้นให้เพิ่นดู ผิดหรือถูกเจ้ากะฮู้ อย่าเว้าด่าถอกคำแข็ง พ่อแม่แพงถนอมฮัก ชั่วหรือดีบ่เคยหาย พอหวังตายนำเจ้า จั่งตามใจเบิดทุกอย่าง เจ้าสิด่ากะตามซัง พ่อบ่เคยตอบโต้เถียงเจ้าแต่ละคำ พ่อกับแม่บ่เคยว่าให้เจ้าซ้ำ เช้าค่ำกะถามหา สิว่าหมากะยอมเป็น ครอบฮักหอมตนเจ้า แฮงคิดไปแฮงใจเศร้า เอาอุราปานฟ้าแลง กุ้มขึ้นมาแฮงๆ ก็อยากของัดไม้ให้ตายเพียง สิสวงใจน้อยเอ้ย โอ้ย ขยายเว้านะ สมอาการของผัวแล้ว บ่ดีใจ ลูกบ่เชื่อ เวเดนนัว ทั้งผู้เมียกะจึงเว้าเฉลย ขอได้กล่าวสอน ลูกคำเอ้ย กว่าสิได้มุมหอน ย้อนพ่อแม่เป็นคนดู อันคนดูคนนั่งให้ใส่ใจเสมอพร้อมนะ หันพ่อสอนก็ให้เจ้า ฟังคำสาอย่าสาลื่น ฝืนคำพ่อแม่นั้นคนสิยอ ให้ตามลง ผู้แทนวงศ์ตระกูลไทย บ่มีไผได้แก่ลูก ถ้าคิดถูกบ่พลาด พังเจริญมานแก่นสานิมนะ ลูกเด้อลูกดาด บ่เขาเล็บยำเกงนะ อันบิดานั้นคือพรหมยาสะคมหิงเบานะ คันเจ้าดีคนกะยอง คันเจ้าซ้ำคนกะยอง อย่าสิเว้าจองหอง ข้าน้องปากเว้าได้จริงหรือไม่ ให้เชื่อฟัง ให้เชื่อฟังนะ โอ้ยเด่นนัวเตือนเลือกให้เจ้าอย่าง แล้วก็ยังลองดู บนสู่เอ่ยคำเพียงหมื่นกิโลบ่มีเท่า อันคนนกของเท่า นักหรือเบาให้เจ้าสั่ง บ่แม่นพ่อแม่สั่ง พ่อหวังดีกะจังได้กว่าญาณ บ่คิดถึงนั่นละนั้น ลูกคำนี้เอ้ย น้อ ละมานพเอ้ย พ่อแม่บอกหลังสั่งสอนแล้ว เจ้ามีความในอกในใจจั่งใด เว้าสู่พ่อสู่แม่ฟังเบิ่งก่อนนะ บัดนี้ ฟังกันละที อย่าเมือบ้าน ฟังผลงานคณะเลงมาตัวจริงจัง ข่อยกำลังให้พ่อแม่ตูม ฟังเบิ่งเด้อพวกพ่อสน ฟังเบิ่งเด้อพวกแม่สนละ พ่อแม่ปากบ่เคยแปลง คันบ่แข็งจำต้องแข่งอวดแสดงด้วยความเว้า ข่อยบ่เอาคำสอนข้าเจ้าคนโบราณสมัยเก่า สมัยเก่าบ่ใช้แล้ว เห็นบ่ดอกคุณ เดี๋ยวนี้เขามาใช้สมัยใหม่แก่ทันการ ตอนลูกหลานอยู่นำหน้า ปู่ย่ายายอยู่นำก้น เขาบ่สนดอกคนเฒ่า เก่าสนิมเขาบ่ห่วง แต่ดวงจันทร์เขาก็ไปฮอดแล้ว ใกล้ๆ ฝรั่งดอง พวกเจ้าอวดคนกันมากยอง ของเก่าให้สาวลุง เขาบ่อาสาเลย พวกหัวโบราณเว้า เขาไปจนสุดขอบฟ้า เจ้ายังคาแต่ความอื่น เฒ่าจั่งเจ้าเขาไถถิ่มกันมีละคุณ เชื่อโลดเด้อพวกพ่อสน ไผบ่เชื่อก็ตามที ไผสิดีสิเลว บ่อยู่นำคำเว้า เซาสะเด้อกันคนเฒ่า เซาสะเด้อ อย่าปากเป็นปากหมา คันข่อยสูนบอกพวกเจ้าละฟังไว้กันเพื่อเตือน ข่อยหวังดีจั่งได้เอื้อน ข่อยฮู้อยู่จนหมดไต ไผสิดีสิเลว บ่ห่วงหยังให้มันยุ่ง มุ่งแต่งานก็พอแล้ว แนวสิดีอย่าสะปาก ปากให้มันดีเด้อ ปากบ่ดีสีสิออกจากปาก มันบ่แม่นสีน้ำหมาก เคยได้ยินบ่หมู่เจ้าคนเฒ่าดอกซ้ำสูง สีหยังออกจากปาก สูใดลูกหล่า สูใด น่ะ ก็สิมีแต่สูสองคนนี่ตั๊ว สูสองคนนี่สิบ่เฒ่า แม่นสองเฮานี่ติเฒ่า สูสองคนนี่ติเฒ่า ก็เว้ากันมีสามพ่อ แม่ลูก ก็เว้ากับสูสองคนนี่ล่ะ สิเว้ากับไผล่ะนี่ สร้างว่าแท้บัดนี้แม่ยาย บ่เป็นสร้างจักอย่างหรอก คันเป็นแบบนี้ เพราะว่าเฮาสิว่าสิติดต่อสาวบ้านหนองลามให้ มันสิเป็นตาได้กินบ่ล่ะลูกหลา ก็สิมาเว้าซ้ำเนี่ย โอ้ย ภาษาผู้สาวตีนเคลียร์เอา นะ อย่าสมาสอน ข่อยกะฮู้จนตลอดกกปลาย เฒ่าสิตายพอแฮง อวดแสดงแก่ฝูงเจ้า พวกหมู่สุมผีปอบ พวกหมู่สุมผีเป่าสั่ง บ่มากินคนแก่ มากินพ่อ มากินแม่ ซุมเขี้ยวหมาก ซุมเว้าดู ซุมปากหมาก ได้ยินเว้าแต่เที่ยงคืน มันบ่แม่นดอกลูกหลานเอ้ย ลูกบ่ฟังคำเต้า ลูกบ่ฟังคำพ่อแม่เว้าน่ะ ผีเป่าจกกินตับกินไต มันต้องเป็นจั่งซั้น บ้านนอกโบราณอุบาทว์เนาะ พ่อแม่บ่ฟังความลูกความเต้า ทีนี้นี่นึ่งข้าวกินเอง เขาทีนี้ลงกรุงเทพฯ แม่นบ่เฒ่า เป็นจั่งซั้นติ สิแม่น ตื่นขึ้นมายามมื้อเช้า บ่มีเวียกการหยัง สุขสนานสำราญหลาย สั่งบ่ตายแต่ฝูงเจ้า บ่ว่าแลงหรือเช้า ตื่นขึ้นมามีแต่จ่ม ผู้หนึ่งปากผู้หนึ่งเว้า สองเฒ่ากะส่ำกัน หั้นจะมันจ่มจั่งซี้ สั่งบ่ไปจ่มอยู่ในวัด บวชเป็นสององค์ ขี้กันมักหลายแต่ความเว้า ขอให้เซายอมข้อย ไก่สิจาบ่เคยแคร์ส่ำคนว่า คันเจ้าสองคนเถียงข้อยอีก ระวังเด้อ ข้อยสิเอิ้นหมอสละอา หมอสละอา อ่านว่าจั่งใดล่ะเฒ่าอันนี้ โอ้ย เฒ่าอันนี้ ข้อยอ่านบ่ออก จะแม่นปึก เนาะ ปึกตัว หมอสละอาอ่านว่า แมวเป๊าอันเด้ ติ เออ หากินเลย โอ้ น่ารักก็สิตายนี่ อ่านว่าแมวว่าติ เออ แมว เอาแล้ว แมวไป เฒ่า สำเป็นตาฮัก แมว ตัวละเนาะเฒ่า ข้อยว่ามันสิว่าแนวอื่น ให้จำไว้ ใส่ปานนั้น ใส่มันนู ใส่มันโดด เดิมนาง เศร้า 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 อย่ามาเว้า เว้าไปก็ส่ำเก่านั่นล่ะ พวกเจ้าอย่ามาเว้าดีอยู่นี่ ก็เลี้ยงให้ ก็เฮ็ดให้ ก็ว่าบุญโลด อย่ามาเว้าลำลีลำไร เฒ่าเอ้ย คันลูกเว้าจั่งซี้ ข้อยบ่เว้านำโดด ข้อยสิลงไปตะลุมตะลังหาปัดหากวาดทำความสะอาดอยู่ตาราง ข้อยรำคาญเว้า โอ้ย พ่อเฒ่าอันนี้แม่เจ้าสิถิ่มขี้แต่ข้อยนี่ซั่นบ่ แล้วแต่สิเว้าเอาออกมา เจ้าเป็นผู้ออกมาเนาะ เว้าดีเป็นสีแก่ปาก เว้าบ่ดีสีสิออกจากปาก มันบ่แม่นสีหน้าหมาก ได้ยินบ่หมู่เจ้าคนเฒ่าซ้ำสู่ ลูกพ่อบัดนี้ เว้าโลดเจ้า มานพ ลูกหลา นี่ เว้าจั่งซี้เป็นตัวอย่าง เจ้าเห็นบ่ เจ้าหันไปหยัง พ่อใหญ่อันนี้ เดี๋ยวมันสิเว้าเถาะ สิลงไปตารางจุดต้นไม้ ต้นไหลสุมใบไม้ อย่าฟ้าวลงไป อย่าฟ้าวลงไปเฒ่าอันนี้ อยู่เป็นหมู่ข่อยก่อน เฒ่า บางเทื่อข่อยเคลียร์ซ้ายเคลียร์ขวาบ่เห็นหมู่มื้อนั้นเด้เนาะ เว้าม่วนๆกับลูกกับเต้าจั่งซี้ บ่เห็นติบ้านหนองลามเขาเจ้าเว้า คุณลูกจั่งซั่น คุณลูกจั่งซี้ จ้า คุณลูก ว่าเจ้าของว่าซั่น เฮ้ คุณลูกมานพ ลูกหลา หาหยังพ่อใหญ่ หืม เอาไปหยังล่ะ บ่เสียดอก อยู่นี่ล่ะ ยืมว่านี่ก็บ่ได้ เอาไปซะคัน มีใบเดียวนั่นติ เบิดเท่านี้แหละ มีงบส่ำนี้ อย่าเถียงหลาย เสียเจ้าภาพโลด เบิดบ้านมีการ์ดใบเดียว เออ เอ้า ลูกหลาเอ้ย ว่างใดแม่ มาน พ อันจั่งซี้ซั่นดอกลูกหลา ว่างใด อันแม่ว่าน่ะ แม่อยากขอร้องเจ้าแน่ซั่นดอกลูกหลาเอ้ย ว่ามา ติล่ะแม่ อันว่าสวยเล่นเพ่นง่ายมาแล้วจั่งซี้ลูกหลา อันว่าอยากให้มานพนี่ ลูกหลาลูกคำนี่ ไปเลี้ยงแกะเลี้ยงแพะให้แม่ คันแม่ คันว่าสวยเล่นเพ่นง่ายไปเลี้ยงแกะให้แม่จั่งซี้แล้ว แม่ก็สิดีอกดีใจซั่นดอกลูกหลา โอ้ นี่คันว่าม่วนๆก็อีแม่ว่าจั่งซี้ มานพ จ้า สิไปเฮ็ดให้อยู่เวียง จ้า สิไปเลี้ยงให้อยู่แกะ แต่ว่าแม่มื้อนี้มานพสิไปเลี้ยงแกะ ก็ไปเลี้ยงหม่องเก่าทางหนองลามน่ะ แต่ว่าบ่ห่อข้าวไปนำเด้ เอาเป็นหยังลูก คือบ่ห่อข้าวไปมื้อนี้น่ะ เขาเจ้าเอาบุญบ้านหนองลามคนตาย ซื้อมาแต่สกลที่ไม่มาหอนเถอะ อันเด็กผู้สาวหลาย อยากอายคน โอ้ บ่กล้าถือ หมายความว่า ไป บักหลานี่เป็นบ่าวแล้ว อยากอายผู้สาวว่าซั่นเถาะ เป็นต่อไปอีกอยู่ โอ้ บ่เป็นหยัง บ่เป็นหยังซั่นน่ะ มานพ แม่ก็สิเอาข้าวไปส่งเจ้าก็ได้ บ่เป็นหยังดอกลูกหลา ขอแต่ว่าไปเลี้ยงแกะให้แม่ เอาอันนี้ ไปขอทอดเนี่ย ผู้นั้นกำลังทอดห้วยหายอยู่นี่ ให้ขอข้าวให้มันก็ได้ ข้อยก็ว่าอยู่นี่ล่ะเฒ่า เฒ่า เทศน์ไป ยังค่อยเอาไปส่งที่หลัง สิให้ข้อยถือไป ข้อยอยากอายคน อายคน เออ ถือห่อข้าวเนี่ย เออ แล้วเบิ่งหน้าจังโจรองคุลิมาลนี่ มันสิไปอายผู้อายคนเป็นอยู่ติ เอาบ่ได้เอาหน้าถือแม่เนาะหวี เฮ้ย อายฮอดผู้ฮอดคนห่อข้าวไปกิน เอาไปส่งเอาโลด เมื่อนายมานพได้พูดกับมารดาของตนเช่นนั้นแล้ว ก็ปล่อยฝูงแกะออกไปเลี้ยงกลางทุ่งนา ก็มีกาละครั้งนั้น อันพ่อเฒ่า พ่อเฒ่า มันไปแล้วติ ไปแล้ว เห็นส่วนบ่ล่ะ เอ้า มันเป็นจอบอยู่ข้างนี่ติ ไปแล้ว ไปแล้ว ข้อยละ ไปแล้ว ขวัญนี่ดีฟอได้เฒ่ากันมาอยู่กัน จักเป็นจังไดดอก เป็นจังไดเดี๋ยวนี้ ใจบ่ดี เฒ่า เป็นจังได อยู่ข้อยก็ได้ ถ้ามันไปแล้วข้อยสิส่วงวะ ส่วงวะไปแล้วแล้ววะติ ไปแล้ว เจ้ามีหยังสิเว้ากับข้อยบ่ มันไปแล้วบ่ทีนี้ พ่อเฒ่าเอ้ย ก่อนสิไปนั่น มานพนั่นก็สั่งให้ข้อยว่าเอาข้าวน่ะไปส่งเขาซั่นดอก ไปเลี้ยงงัว ไปเลี้ยงแกะ เลี้ยงแพะนี่ ไปส่งเขา ให้เจ้าไปส่งเขา แม่น เป็นหยังข้อยบ่ห่อไปกินเองวะติ เอา คือโพดคือพ่อแต่ลูกเต้า เขาเป็นหนุ่มมาแล้ว เขาอยากอายผู้สาว หาถือผ่านบ้านกลางบ้านไปนั่น ผู้สาวถาม เขาก็สิอยากอายผู้สาวซั่นตั๊วเนาะ เขาก็เป็นหนุ่มมาเพิ่นแฮงเลย ให้แม่ไปส่งมันบ่อายคนติ ไงเป็นบ่าวเป็นแพ้ว มันบ่เป็นหยังดอกเฒ่าเอ้ย ข้อยอดสมอดสาไปส่งเขาลูก มันบ่เป็นหยังดอก ขอแต่ว่ามันไปเลี้ยงแกะให้เฮา มันก็พอแฮงแล้วเด้เฒ่าอันนี้ ไปก็ดีคือกันละเฒ่าอันนี้ แต่ว่าเจ้าสิไปส่งเขาว่าติ เออ ข้อยว่าสิไปส่งเขาอันเฒ่า เอ้า แม่นหยัง ข้อยว่าจังซี่เด้ ข้อยสิไปส่งเขาส่งลูกส่งเต้านี่ ข้อยก็ใจวีใจวอน เป็นหยังข้อย ใจข้อยนี่มันบ่อยู่กับเนื้อกับตัว ข้อยก็สมาจิตใจบ่ดีแท้เฒ่าเอ้ย เจ้าสิไปส่งเขามันว่าติ บ่ได้เฒ่าอันนี้ ว่าจังได๋เฒ่า ข้อยคือเหลียวเบิ่งตะเว็น มันก็คือใหญ่ก้าหน้าบานขึ้นมาซุมื้อซุเว็น แต่เจ้าข้าวสวยคือข้าวเช้านี่อันนี้ เอ้า ก็ข้าวงายนี่แหล้วเฒ่าเอ้ย เอ้า ก็ว่าซั่นเจ้าก็ต้องฟ้าวไปฟ้าวมาเด้เฒ่า คันว่าข้าวสวย ข้าวงายนั่นมันก็สวยเด้ เฒ่า ข้อยว่าสิว่าจังซี่กับเจ้าซะเด้เฒ่า ว่าจังได๋ อันมื้อเช้านี่ข้อยก็ใจบ่ดีดอกลูกสั่งนั่นน่ะ แต่ว่าคันลูกสั่งแล้วข้อยสิสั่งเจ้าเด้เฒ่าบัดนี้ สิสั่งต่อ เออ เจ้าสิสั่งหยังบอกมา สั่งมาเฒ่าอันนี้ ยับเข้ามาเฒ่า ยับเข้ามา เอา ยับเข้าไป โอ้ย ข้อยก็แฮงหูบ่ค่อยดี เว้า อันแฮงพ่อเฒ่า ข้อยว่าสิเว้ากับเจ้าจังซี่ซะเด้ เว้ามา เว้ามา ลูกสั่งข้อยให้เอาข้าวไปส่งแล้ว นั่น คันบ่าย 4 โมง บ่าย 3 โมงมานี่ คันข้อยบ่กลับมา ให้เจ้าไปมนต์หลวงพ่อเจ้าคณะตำบลไว้ให้ข้อยแหน่เด้อเฒ่า เป็นหยังจังสิไปโดนคักแน่ แต่ส่งข้าวน้ำซ้ำปลาลูกซื่อๆ ก็ได้ คือบ่ไกลบ่ไกลปานใด หม่องไปเลี้ยงแกะก็ได้ เจ้าว่าลูกเจ้ามันคือชาวบ้านชาวเมืองเพิ่นติ ห่าลูกตีลูกฆ่าข้อยดะเด้เฒ่า ข้อยบ่กลับมา เจ้านิมนต์พระถ่าข้อยโลดเด้อเฒ่าเด้อ ไปจองเมรุจองศาลาเมรุไว้ถ่าข้อยโลดเด้อเฒ่า เจ้าก็มาสั่งเว้าคือบ้าคักแน่ปานนั้นแท้ ลูกสิตีสิฆ่า เจ้าก็มีขา เจ้าก็สิบ่แล่นหนีเป็นติ ว้าย สิบ่แล่นอ้อมคนอ้อมไม้ มันก็สิแล่นทันอยู่ประสาลูกส่ำนั้นก็ได้ เจ้าบอกข้อยแล่น เจ้าก็บ่เบิ่งโตข้อยแน่เนาะเฒ่าเนาะ ข้อยแล่นอ้อมพ้นสองสามรอบ ข้อยก็หอบขึ้นบ่แฮงแล้ว พ่อเฒ่าอันนี้ โอ้ ข้อยก็ลืม ย่างไปฮอดลูกฮอดเต้า ข้อยสิย่างไปบ่ฮอดนั่นเพียงนั่น ว่าแต่ปลอดภัยก็ไปแม่นโลดเลย บักใส่เกียร์หมาแล้วข้อยว่า เอา คำเว้าของเจ้าก็ โอ้ย จักว่าจังได๋ดอกเฒ่าอันนี้ มันบอกข้อยไว้ คันบ่ายค่อยๆ มาบ่เห็นเจ้าไปมนต์ จังซั่น ข้อยสิเอาข้าวไปส่งลูกส่งเต้าเด้อเฒ่าเด้อ ข้อยสิฟ้าวไปฟ้าวมาดอกเฒ่า ฟ้าวไปซะเฒ่าเอ้ย เจ้าระวังเนื้อระวังตัวเด้อ ลูกของเฮาก็แฮงบ่คือบ้านเมืองของเพิ่น หาไปเสียสวยเป็นไง หามันเขาหิวข้าวหิวน้ำ มันสิตีขาเจ้า เจ้าก็แล่นโลดเด้อเฒ่าอันนี้ เอ้ย จะอยู่ให้มันตีมันขาเด้อ ไป โชคดีเด้อเฒ่าเด้อ เมื่อผู้เป็นมารดาได้จัดข้าวของเสร็จแล้ว นางก็มุ่งหน้าไปสู่ ณ ที่อยู่ของลูกชายก็มี ณ กาลครั้งนั้น เอวเม ทิวาเส นับตั้งแต่นายมานพปล่อยฝูงแกะออกมาเลี้ยงกลางทุ่งนา เวลาจวนจะบ่ายโมง อาทิตย์ตรงกับศีรษะ ทางอุราก็ร้อนรนแสนอดทนต่อความหิว ขณะนั้นจึงมองเห็นมารดาของตนหอบหิ้วเสบียงอาหารเดินออกมา จึงเกิดความโทสะอย่างร้ายแรง จึงร้องเสียงแข็งออกไปว่า มึงไปสร้างอิหยังอยู่ออกกระดอกกระเดี้ย มานี่มันก็หน้าเฒ่าอันนี้ แม่นหยัง ฮะ บัดนี้แม่ใหญ่ เสียงไห้ปังๆ คือเสียงลูกชายข้อยสิไห้ข้อยแท้น้อ มานพเอ้ย แม่ก็เร็วเทิงฟ้าว เสร็จการงานแม่ก็ด่วน ทางแห่งไกลอีกซ้ำ อย่าทำให้แม่ตน แม่เทิงแล่นเทิงย่าง มากินข้าวนำแม่ซะลูกหล้ามานพ เจ้าฮู้จักว่าข้าวเที่ยงบ่ อันนี้มันบ่ายโมงกว่าแล้ว แม่ก็ฟ้าวนำพอแฮงแล้วเด้ลูกหล้า ฟ้าวอีหยังอยู่หั่น ข้อยเบิ่งหน้ามาเจ้า เขาเฮ็ดบุญแจกข้าวอยู่หั่น เขาบวชลูกบวชหลานอยู่ พะวอพะวออยู่นำหมู่เด้บุ แม่ก็เห็นเขาเจ้าร้องเพลงอยู่หั่น ก็สิไปแซะจังแซะอยู่หั่น บ่มาเป็นคลิป พ่อก็สิสวยเพ่นง่ายเสร็จแล้ว มานพ แม่ก็เทิงแล่นเทิงย่างฟ้าวนำเจ้าก็พ้องกัน มาฮอดปานนี้แล้ว เจ้าก็มากินข้าวนำแม่ซะเปียงล่ะลูก โอ้ โทษ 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 โอ้ ปานนี้มันยังบ่ฮู้จักเกียดจักขม มันจังมากินข้าวมาหล้ามาค่ำอยู่วันแม่ กูมาสั่งแฮงแท้ละเหอ เฒ่าสิตายแล้ว หัวก็งอกสองสีสามสีแล้ว ฮู้จักนี่แม่ ข้าวสวยและข้าวเค้นกะเบิ่งนี่แม่ โอ้ บ่ฮู้จักภาษีภาษาอีหลี เฒ่าขี้กระตือกแปรนี่ เจ้าอย่ามีแต่ไห้ให้แม่หลายลูกหล้า แม่ก็ฟ้าว แม่ก็พ้องนำเจ้าพอแฮงแล้วลูกหล้า บัดนี้ อันว่าตุงนกสาคายกำลังเผาดอกฮ้อนผ้า จึงเอิ้นด่าพระมารดากับทั้งตีต่อยแข้ว ตีขาด่าประจาน แม่เอ้ย แม่ กลัวว่าเป็นเมียบ้านละ เจ้าบ่เบิ่งเวลาการสุขสนานสำราญหลาย สั่งโปดตายเตะหมดน้ำว่าหมาเหียนแล ขึ้นเฮือนเหนือลงเฮือนใต้ไปเมิดวันจนลืมลูก ข่อยนี่จุกยังกวกเจ้าไปหาเว้าแต่เรื่องคน เดี๋ยวนี้เขามาใส่สมัยใหม่แก่ทำกาเล็ก ตอนลูกหลานอยู่นำหน้ากลัวยาเย้ยอยู่นำก้น เขาบ่สนดอกคนเฒ่าเก่าสนิมเขาบ่ห่วงไปไปเด้อ สาดมีแมงกันซบ หรือพวกเจ้าเป็นจั่งนี้อยู่ในนี้มีกี่คน สาดมีแม่กันบ่ฮู้เสียชาติที่เกิดนำแม่ ลูกเห็นลำบ่เลี้ยวดู เบิ่งตาเวนละจนหิวลาง สัวสิมาจนเย็นอย่าง ท้องบ่ไกลเดียวกะฮอด สาดเจ้าจอดอยู่เล่นซาแล้วจั่งค่อยมา พวกเจ้านี่ซ้ำคิงมาเกิดหรือใดว่า มีแต่ตาบ่มีดู อีกมีหูบ่ฟังเว้า เฒ่าสอพอคือจั่งเจ้าเดี๋ยวสิเอากำปั้นนำ เว้ามัมมัมบ่เบิ่งฟ้าสิตบหน้าให้สวงหาย มนุษย์ การตีพ่อตีแม่น่ะมันเป็นบาปปาปังเด้ลูกหลา อย่าสิเฮ็ดแม่เถาะลูก มันโตใหญ่ปานใด บอกมันขี้ยาสูบซ้างมาเบิ่งดูบาปเจ้า โอ้ โอ้ อันขี้ซ้างสูบยามาเบิ่งดู โอ้ย เจ้ากะสร้างแล้วเก้าขึ้นมาจั่งแม่นศูนย์ติว ติว อันความมันอยากเตะคน หอยบ่สนกูได้เลย กันสัวสามนะปานนี้ คนกูฟังอยู่ในนี้ คือแม่ฉันหรือว่าบ่สาดมีแม่กันซบ หรือพวกเจ้าเป็นจั่งซี้อยู่ในนี้มีกี่คน ติแม่ต้นแล้วจั่งค่อยคนนายสวงให้ความหมด ให้เจ้าจดจำเอาลูกสั่งคำอย่าคืนเด้อ หรือว่ามากันวันหน้า คันมาสายค่อยต้องนำเอาให้ตายอยู่นี่กินขี้เฝ้าดอกทงน้ำ พวกคุณโยมอย่าสะว่าค่อยบ้า ที่ตามเรื่องดอกมันลับนี้ อย่าสะเตือตัวฉันละดาแม่ตนบ่ฟังไป ตูกแข็งใจกินคนหอน พ่อแม่สอนมีแต่ด่า เอาแต่ใจที่วูหอน แล้วตีข้าง มีตนละนอนยอน ไป บ่ฮู้จักภาษีภาษา บ่ให้แฮงละ ให้ผู้เดียวนี่ละ นี่ อยากเป็นผีตาแหกเขาทงบ่ บัดนี้นะ ตกวางกำนำจอ เกินค่าคอ อันโจโล บ่ได้ไห้ขึ้น ฮ้องขึ้น โอ้ย จั่งแม่นโพด ให้หน้าใกล้กัน เขายินเขามาซ่าข่อย จั่งแม่นพ่อบ่อยากพ้อก็ได้พ้อ โอ้นอนี้ได้สร้างเป็นจานคือกวาดน้ำเว้นยามพาเพิ่นสาบเพียง คือจั่งมีกองบุญมาซอยหนุนโทษบุญกิน ศีลเอ้ยศีล สตาน้อย สิไปสวดศีลสวดสตาอีหยัง สงสารละผู้ ปรับนิสัยเจ้าของใส่ลูกขนาด บ่ปึก บอกยากสอนยาก บ่อยู่ในโอวาทลูกจักเม็ดเลยนี่เจ้านี่ พอดมีตำเนื้อ โอ้ย จักว่าเวรหรือกรรม ว่าคำนี้แล้วพันหาย ได้วอนไหว้ลูกเจ้าของนะ สิกะฮ้องกะบ่ฮ้อง ฮ้องเบิ่ง ฮ้องขึ้น จะว่าแม่นหยังนี่ ฮะ อย่าตี บ่แม่นนวดปลาหมึกเด้นี่ อย่าตีอย่า ฝ่ามือเด้ ฆ่าแม่ตะลูก แม่ยอมแล้วล่ะลูกล่ะ ถือว่าการตายเป็นการพักผ่อนชั่วคราวติ บ่ยังบ่ฟังความแท้ มาฝ่ามือ ให้ล่ะมันบ่อยู่ในโอวาท สายตนเมื่อยมือ ได้ยืนกุม เอามือโอมหน้าให้ ไว้น้ำตาแล้วกะจม ผิดกะบุญอีเฒ่าห่านี่แท้เนาะเนาะ โอ้ย จั่งแม่นเฮ็ดดีบ่สม เลี้ยงลูกมาสั่งบ่กำทำให้ อยู่บ่เศร้านั่นล่ะนะ ลูกคำนี้เอ้ย เอ้ย น้อยน้อง มนุษย์เจ้าสิตีสิฆ่าแม่กะตายเป้า คันเจ้าเซามื้อนี้แม่ก็สิให้อภัยเจ้าดอกลูกหล่า แม่บ่เคียดบ่ขมเจ้าดอกลูก โธ่ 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 มันยังบ่ฟังความ บ่อยู่ในโอวาทลูกจักเม็ด สิแม่สิให้อภัยพะนะ เจ้าคือตีคือฆ่า เว้ย แม่ หยัง ลูก บ่ฟังความลูกก็ลองเบิ่งไปแล้ว ภาษาแม่เฒ่าๆ ซื่อๆ เฮ็ดลอกเลียนแม่ข่อยดีๆ ไปหยังซุมบ้านหนองลามนี่ จะไปใหญ่สักกำแพงเบิดแล้ว เป็นป้องเป็นป้องเฮ็ดเงี้ยหลวงพ่อเบิดแล้ว นี่แหละ เมื่อนางพรามณีถูกลูกชายตบตีอย่างทารุณแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอนไม่อาวรณ์เรื่องลูกตบตีเพราะไม่รู้คุณ จิตใจว้าวุ่นอยู่เหมือนเดิม พอพูดเสร็จแล้ว นางก็จัดข้าวของมุ่งสู่บ้านของตนด้วยความลำเค็ญลำบากใจก็มีนักกาละครั้งนั้น เป็นจั่งใดกันแล้วศรัทธาเอ้ย ผู้ล้อมนั่งเจ้าได้ฟังนักเทศน์ดังที่ประสงค์ว่าอยากพ้อ ได้ฟังแล้วเป็นจั่งใดล่ะแม่โซน หรือพ้อปานกินง่วนเมาสารของเบื่อนั่นเนาะ ส่ำว่ากินลาบงัวบ่ได้ใส่ขี้เพี้ยหักขมแท้แต่กะเดา อีแม่เอ้ย ตกกระเทินว่าได้กำข้อแล้ว อย่าสะหวังไปง่ายๆ เด้อ ให้ได้ลิ้นใส่ขัน ให้ได้ปันใส่แก้ว แบ่งผู้นั้นแบ่งผู้นี้สามแล้วจั่งค่อยวาง บัดนี้ขอกล่าวอ้างถึงตาพราหมณ์จุนนั่งถามเมียอยู่ทางบ้าน คอยลองคอยแหล ว่าอีแม่ใหญ่ บ่าย 3 แล้วก็แล้ว บ่าย 4 โมงแล้วก็แล้ว เฒ่าพราหมณีก็แฮ่งเว้าเป็นลางเป็นเคราะห์บ่ดีอยู่ ว่าคันข่อยบ่มาตอนบ่ายๆ มนต์พระหลวงพ่อถ่าข่อยโลดเด้อ พะนะ อีแม่ใหญ่ บัดก็นั่งถ่านั่งคอยบ่า มันสิได้ไปมนต์อีหลีบ่ นั่งถ่าจักหน่อยก่อนนะ อดใจไว้จักหน่อยก่อนเถาะเว้ย หาลาวมาก่อน เฒ่า พ่อเฒ่าเอ้ย ได้ยินเสียงข่อยบ่พ่อเฒ่า พ่อใหญ่จุน เสียงไผคือคุ้นๆ เสียงข่อยนี่ล่ะเฒ่า เสียงข่อยนี่ล่ะเฒ่า บ่แม่นดอกติแม่ใหญ่ บัดนี้เสียงเตี้ยๆ มาแล้ว ตั้งอกตั้งใจฟังกัน อ่ะ เฒ่าพามณี เออ อ้าว แม่นเจ้าตินั่น ข่อยนี่ล่ะเฒ่า ป้า เฮาก็มาเนี่ย แม่น เอาไปจังไหนจังมาค่ำมามืดปานนี้ มาเสียสวยเพ็งไงคักในปานนี้ บ่ายค่อยแล้วนั่นน่ะ ข่อยกำลังว่าสิไปนิมนต์หลวงพ่อถ่าซะนี่ เจ้าบัดพ่อรอมาพอดีบัดทีเนี่ย พ่อเฒ่าเอ้ย บ่ตายจังยัง บ่ยังจังเกือบตายเฒ่า เอา จังไหนจังว่าจังซั่น ใจเย็นๆ เฒ่า เจ้าจะฟ้าวเว้าค่อย เว้าค่อยจ๋าก็ได้ ใจเย็นๆ ใจเย็นๆ เออ ข่อยก็ใจเย็นๆ นี่ล่ะเฒ่า เฮ็ดใจล่มๆ มานี่ล่ะเฒ่าเอ้ย จักมันสิเย็นได้ส่ำใดบุ จิตใจข่อยล่ะเฒ่า เอ้ย ไปส่งข้าวส่งน้ำ เป็นจังไดมันว่าข้าวกับข้าวแซ่บบ่ ลูกเต้าเหล่าหลานเอาข้าวให้ไปกินนั่นน่ะ โอ้ย ข่อยก็บ่อยากเว้าดอกเฒ่า เว้าโลด แฮงเว้ามันแฮงเจ็บใจพ่อเฒ่าเอ้ย เอาๆ จักข่อยสิว่าจังใด เจ้าหยับเข้ามาเบิ่งสีหน้าสีตาข่อยในเปียงเฒ่าอันนี้ ส่ำนี่ก็ยังบ่พอ ยังสิหยับไปอีกอยู่ติ เจ้าเห็นบ่เนี่ย เอาปัดตัวเฒ่าอันนี้ เนี่ย เฒ่าพามณี แม่นหยัง เจ้านี่เฮ็ดจังไดนี่ เป็นตัวจังไดนี่ เอ้า แม่นหยังจังว่าจังซั่นเฒ่าอันนี้ ไปส่งข้าวน้ำซ้ำปลาลูกนี่ จังไดไปแต่งหน้าแต่งตาเปิ้นหวู่เปิ้นเวินแดงจึ่งขึ่งจังซั่นจังซี่ เจ้าไปจีบผู้บ่าวมาใหม่ติบัดทีนี้คือเป็นจังซั่น ว้าย นอกอกนอกใจข่อยติเฒ่าอันนี้ ข่อยสิไปนอกอกนอกใจเจ้าได้จังใดพ่อเฒ่า เอ้ย บ่นอกอกนอกใจมันสิแต่งหน้าแต่งตาคักแน่ปานนั้น เอ้า เบิ่งดูล่ะ เจ้าหยับเข้ามาเบิ่งใกล้ๆ นี่เปียงนี่นี่ มันบ่แม่นสีน้ำหมากเด้นี่ สีเลือดคักๆ เด้นี่เฒ่า เลือด เลือดกบปากข่อยคักๆ นี่ล่ะเฒ่า บ่แม่นแป้งแม่นครีม บ่แม่นลิปสติกดอกว่าติ บ่ ห่วย หาก็สีตาเบิ่งดีๆ ก่อน สีเบิ่งดีๆ เบิ่งก่อนน่ะเฒ่าอันนี้ เอาปาดโธ่ อันเฒ่าพามณี เออ เจ้าไปส่งข้าวน้ำซ้ำปลาลูก เจ้าฟ้าวไปพุ้นติไปตำไม้ตำตอติคือเลือดย้อยเลือดยังคักแน่ปานนั้น เฒ่าเอ้ย ข้อยสิเว้าความจริงสู่เจ้าฟัง ไปตำตอใดล่ะเฒ่า ข่อยเอาข้าวไปส่งลูกส่งเต้าแล้ว ข่อยก็บอกว่า มานพ มากินข้าวนำแม่ซะลูกหล่า ข่อยเอาข้าวตั้งไว้กองโพนนั่นเฒ่าเอ้ย โอ้ โพนบักโกนั่นติ เออ ข่อยพร้อมว่าสิเซาเมื่อยซั่นดอกเฒ่า มันก็ย่างเข้ามา ข่อยก็เอาข้าวตั้งไว้ มากินข้าวนำแม่ซะลูกหล่า น่ะ พอข่อยว่าส่ำนั้นน่ะ ตับโลดเฒ่า อิหยังตับ มันบ่แม่นฟ้าผ่าเด้อเฒ่า สันแข้ง อิหยัง สันแข้งลูกนั่นแหล้ว ตับใส่ขุมตาข่อยโลดเฒ่า อันไปส่งข้าวส่งน้ำแทนที่สิมากินข้าวกินน้ำ เห็นเจ้าเอากองข้าวตั้งไว้ใส่เจ้าตับเลยว่าติ แม่น อุ้ย เฒ่าอันนี้เจ้าก็จะมาตั๋วข่อยคักแน่ ใส่ร้ายลูกคักแน่ปานนั้นนะ ข่อยสิไปใส่ร้ายลูกเต้าได้จังใด ลูกเต้าน่ะมันก็คือลูกเต้าเด้เฒ่า เจ้ากับข่อยมันก็คือเจ้ากับข่อยเด้เฒ่า โอ้ ข่อยสิไปเว้าพื้นลูกพื้นเต้าได้จังใดเดี๋ยวนี้เฒ่า อันนี้ก็ได้ มันสิตีเจ้า เดี๋ยว มันสิตีเจ้าย้อนอิหยัง มันว่าข่อยเอาข้าวไปส่งมันสวย มันก็เลยตีข่อย มันก็เลยโมโหตีข่อยซะดอกเฒ่า เจ้าไปฮอดมันมาเลี้ยงแกะบ่ายใดล่ะ บ่าย 2 มันก็สมควรแล้วคันปานนั้น เอ้า แม่น มันก็ไปเลี้ยงไก่โพดฮ้ายเนาะเฒ่าอันนี้เนาะ เอาเฒ่าอันนี้ เอาจังซี่ซะ เอาจังใดเฒ่า คันว่าลูกตีลูกฆ่ามันแล้วก็แล้วไปเถาะ เรื่องตีเรื่องฆ่า แต่ว่าข่อยว่าจังซี่ คันลูกเฮาเป็นนิสัยจังซี่ ข่อยว่ามันอันตราย จงไว้ภายภาคหน้า ห่ามันสิตีเจ้าตีข่อยก็บ่จักล่ะ ข่อยว่ามื้อแลงนี่เนาะ เออ เอิ้นอีพ่อใหญ่บ้าน พ่อกำนัน อบต. ผู้ช่วย พวกกำนัน ผู้ทรงคุณวุฒิทั้งหลายในหมู่บ้านหนองลามทั้งหลายทั้งปวงเนี่ย เออ พี่ป้าน้าอาผู้ทรงคุณวุฒินี่ ว่าจังใด มาเฮือนเฮามาเว้าความกัน มาปรับทัศนคติใหม่ สั่งสอนลูกซอยกัน เฮากับข่อยกับเจ้าสั่งสอนบ่อยู่ เอาอีพ่อใหญ่แม่ใหญ่มาสั่งมาสอนตื่มเพิ่มเติม ลูกเจ้าสิว่าจังใด อันเฒ่า ให้ข่อยถามแหน่ ถามหยัง ไปเอิ้นผู้ใหญ่บ้าน กำนัน อสม. มาจังซี่น่ะเนาะ เอิ้นมาเบิด เออ ข่อยถามแหน่เด้อบัดนี้เด้อ เบิดโคตรเบิดเหง้าว่าหนองลาม เออ คันเพิ่นมาจังซี่แหละเฒ่า อัน เพิ่นสิกินข้าวมาแต่บ้านบ่ บ้า ที่ผู้ใดสิกินข้าวมาแต่บ้าน เขาก็ไปกินบ้านหม่องเฮาอยู่พี้แหละเนาะ บ้านการบ้านงานพี้ตั๊ว หม่อง เอ้า ประชุมกันพี้ตั๊ว ว้าย สิมากินบ้านการบ้านงานได้จัง สิมากินบ้านเฮาได้จังใดเฒ่าเอ้ย กะส่ำเฮาเป็นเจ้าภาพเอิ้นเพิ่นมา ข้าวกะสิเบิด เอ้า ไก่สองโตที่นายกบอกว่าเลี้ยงไว้นั่นกะสิตายถิ่มซื่อ ๆ เลี้ยงสองโตนั่นน่ะ เออ เลี้ยงที่แตกยังหน่อยคักแน่ปานนั้น เอ้า เพิ่นบอกให้เลี้ยงสองตัว ครอบครัวเรือนละสองตัว เขาก็ว่าจังซี่เนาะ มันก็เบิดถิ่มซื่อๆ แล้ว เต่าต้มไก่สู่ผู้ใหญ่บ้านกิน ข่อยว่ามันบ่ดีดอกเฒ่า เลี้ยงได้ข่อยก็สิอดสมอดสาเอาซะเฒ่า ลูกตีกับลูกข่อยดอกเฒ่า เออ ลูกตีกับลูกเจ้าแล้วว่าติ คันลูกตีแล้วสิอดเอา อดเอา ข่อยสิ ว่าติ อดสมอดสาเอาดอก เฒ่าอันนี้ แม่นหยัง บัดข่อยซุนแน่น้อยเดี๋ยวจะขึ้นเว้าหาบเดือนก็บ่เซาแท้ เอ้า บัดลูกตีเนาะ สิล้มสิตายคือ ลูกตีเนี่ยมันบ่เป็นหยังเด้เฒ่า แต่ว่าผัวตีเนี่ย มึงอย่ามาเก่งกับกู ว่ากัน โทษ เถาะไป โทษ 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 ภาษาผัวซื่อๆ หยังเตะๆ เป๋ลงลางหยังหาเอาใส่ก็ได้เด้อ ภาษาผัวซื่อๆ นั่น เว้ากันนี่เด้เฒ่า นี่เจ้าสิมาพานผิดข่อยเด้นี่ ลูกเต้าน่ะมันก็ยังว่ามันเป็นสายเลือดเฒ่า บ่เป็นหยังดอก เอิ้นบ้านอื่นเมืองไกลมาฟังความในบ้านของเฮานี่มันบ่ดีปานใดเด้ ข่อยว่า อีน้อยเขาก็สิว่ามานพนี่เป็นคนบ่ดับบ่ดี เป็นลูกเต้าพ่อแม่บ่สั่งสอน ความในบ่ให้ออก ความนอกบ่ให้เข้า ดีชั่วมันก็เป็นลูกเฮาดอกเฒ่าเอ้ย อันหมายความว่าเดี๋ยวนี้ ลูกตีลูกฆ่า เจ้าสิบ่ให้ผู้ใหญ่บ้าน ผู้ใหญ่กำนัน ผู้ช่วยมาเว้ามาสอน มาประชุมกันอยู่นี่ดอกว่าติ มาเว้ามาจา มาสั่งมาสอน มาบอกมากล่าวดอกว่าติ เออ อันย้อนว่าห่าคนเอาไปเว้าไปจาขยายความไปทางอื่นว่าลูกตีฆ่าพ่อแม่จั่งซั้นจั่งซี้ ความก็สิออกไปหลายว่าติ แม่น อายผู้อายคน ชั่วกับลูกเฮา ดีกับลูกเฮา สิอดเอาว่าติ แม่น เฒ่าเอ้ย ว่าจั่งใด คัน ว่าจั่งซั้น เฒ่า ก็แล้วแต่ใจของเจ้าเด้อ เจ็บก็แม่นเจ้าเด้อ ถืกตีก็แม่นเจ้า เจ้าสิเฮ็ดจั่งใดก็แล้วแต่เจ้า ข่อยยกสิทธิ์ให้เจ้าเฒ่าอันนี้ เอา เออ ก็บ่เป็นหยังดอกเฒ่าเอ้ย ข่อยสิอดสมอดสาเอาดอก ลูกก็ลูกเฮาดอกเฒ่า บัดนี้คันเรื่องเจ็บตนเจ็บตัว เรื่องลูกถืกตีเจ้าไปแล้วแม่นบ่? บัดนี้ข่อยก็มีความในอกในใจคับแค้นแน่นซ่วงสิเว้าสู่เจ้าฟังเฒ่าอันนี้ เอาเป็นหยังเฒ่า เป็นหยัง ตกลงมาปีนี้ พ.ศ. นี่จักว่าเป็นจั่งใด ข่อยก็บ่คือเก่าคือหลัง ร่างกายแต่กี้เคยแข็งเหื่อแข็งแฮง บัดนี้ก็อ่อนละหวยเลยแรง บ่เป็นตาลอดฮอดสงกรานต์ดอกเฒ่า ฟังข่อยสิเว้าสู่ฟังเฒ่าอันนี้ บัดนี้ เอากาลเวลาบ่หยุดนิ่ง หมุนไปสลามเพียน วันเดือนปีก็เคลื่อนย้ายบ่หยุดนิ่ง อยู่บ่อนเดิม อายุคนก็เริ่มนับมื้อแก่ไปตามกาล วันเวลาก็หมดไป อายุขัยก็คือนั้น บ่มีวันสิหวนคงกลับคืนมาเป็นคือเก่า นับมื้อแก่นับมื้อเฒ่า ก็จวนจ่อมอสิไป พุทธองค์เพิ่นตรัสไว้ การเกิดแก่เจ็บตาย อันโรคภัยหลายชนิดก็คุกคามตามด้วย นับมื้อสวยนับมื้อลา จวนเวลาใกล้มอจอ ความตายเข้าแล้ว ฟันแข้วกะหล่นหาย กายกะนับมื้อย่น ผมกะหงอกเป็นสองสี หูเคยดี ตาเคยดี กะฟ้าฟางเนาะไปแล้ว แอวเคยดี ขาเคยแซ่ ไปทางใดบ่ได้จ่ม เดี๋ยวนี้นั้นตั้งแต่ย่างกะได้ก้ม แม่นไปได้กะบ่ไกล สิ่งที่พอเฮ็ดได้ก็คือใฝ่ในทางดี แม่เฒ่าเอ้ย สร้างกุศลเป็นทุนมีไว้เพิ่งพาบัดยามมวย ฟ้าวขวนขวายขยันสู้ ปิดประตูยามเฒ่าแก่ จั่งขอบอกพ่อแม่อย่าสะขา ตั้งแต่เล่นฮู้จักเว้น แล้วปล่อยวางดอกปล่อยวาง คันสิรอให้ว่าง จักสิว่างยามใด หาตายไปก่อนทำดี ส่วนเฮาก็เลยแย่ อันที่มันเป็นของแน่ คือความตายเป็นของเที่ยง อย่าสะเพียงตั้งแต่เว้า ค่อยทานนบเต็มมือ มัวพันวันประกันเมือ ก็ได้อยู่แต่อาจสาย แต่ผัดตายบ่มีวัน เชื่อไหมกะโยมเจ้า มื้อใดเซากินข้าว เซาหันใจเป็นของแน่ คิดคักๆ เด้ออีแม่ ข้าวของมีสิซอยแก้ พวกเขาได้แน่บ่น้อง คันผู้ใดคิดพ้อยามบ่แก่ กำลังมียามเฮาไปมาดี สิ่งใดพอทำได้ ยามตาใสหูแจ้ง ฮู้จักดำฮู้จักแดง แสวงไว้สาก่อน อย่าสะขาดแต่ความนอน ปล่อยเวลาให้ผ่านพ้น จนเฒ่าใกล้วางตายเลยยายเอ้ย โอ้ย เนาะ บัดนี้หันมาเข้าจับสำเนาอีกเทื่อหนึ่ง ถึงคราวแก่แล้วละข้อย คอยเว้าตั้งแต่เมียนะ แม่เฒ่าเอ๋ย จงฮู้จักเอื้อเฟื้อ จงเป็นคนเอื้อเฟื้อ อย่าขี้ถี่แพงหลาย ฮู้จักกินฮู้จักทาน หว่านโปรยกุศลไว้ เดี๋ยวนี้ความเจ็บไข้มาคุกคาม บัดยามแก่อีกบ่โดนจะต้องแย่ เพราะมันใกล้ละบ่อนนอน ซ้อมอาการข้อยเบิ่งแล้ว บ่มีอยู่ไปนำโดน โรคชราเข้ามาถึง บ่กะนึงอิหยังซ้ำ เป็นห่วงนำแต่ทางเจ้า หาข้อยตายคิดเป็นห่วง สิบ่มีผู้เว้า บัดยามเข้าแม่นบ่อนนอน เมียที่เคยอยู่สอน มีสุขทุกข์เคยปรึกษา ย้านบุตราของเฮาสิข่มเหงตนเจ้า แฮงคิดไปแฮงแก่เศร้า เบาลาสิลาลอย ย้านหลายเด้อ ย้านแต่ลูกอ่อนน้อยสิตีข้าม ข้อยบ่เห็นแล้วล่ะนางศรัทธา โอ้ย โอ้ย นาง แม่เฒ่าเอ๋ย เดี๋ยวนี้วัยของข้อยชรามาใกล้ฮอดฝั่ง นั่งบ่ไหวลุกบ่ได้ เสียงเว้าก็บ่ดัง ได้เฒ่ากินข้าวก็บ่แซ่บ บ่แซ่บ จักว่าเป็นจั่งใดดอกเฒ่า อันนี้บ่เป็นตารอดดอกข้อยว่านั่นนะ พ่อเฒ่าเอ้ย บ่ฮอดวางฮอดเวรมันก็บ่เป็นหยังดอกติเฒ่า ข้อยสิเบิ่งสิแยง ข้อยสิเบิ่งเจ้าไปฮอดมื้อเจ้าตายพู้นล่ะเฒ่า ข้อยสิเบิ่งเจ้าดอกเฒ่าเอ้ย ปกติคันข้อยถืกกินทอดเนื้อทอดไก่จั่งซี้ ข้อยหิวข้าวจ้าวจ้าวเด้ แต่เก่าแต่ก่อนเฒ่าอันนี้ แต่ว่ามื้อนี้จักว่าเป็นจั่งใดดอก ข้อยเลยมีแต่แสบดัง แสบดัง บ่เป็นตารอดดอกข้อยว่า โอ้ย เฒ่า ข้อยแสบฮอดคอพู้นเฒ่าเอ้ย มันคือทอดคักทอดแน่เด้อเฒ่าอันนี้ ปัดอยู่วัดบัดบ่เอาไป มาทอดช่วงบ่ายเฒ่า เฮ้ย เป็นฮ้ายเป็นขาดซะ ทอดเอา ทอดเอา ฉันเพลบัดบ่ได้ฉั น เฒ่าอันนี้เอาจั่งซี้ซะเฒ่า ทอดก็ซ่างเพิ่นเถาะ หน้าที่ของเพิ่นทอดแจกพี่แจกน้องเนาะเฒ่าเนาะ ว่าจั่งใดเฒ่า อันนั้นข้อยเจ็บข้อยเป็น ข้อยบ่มีแฮงในเหื่อในกายเฒ่า เจ้าเบิ่งกันแลกัน เจ้าอย่าถิ่มอย่าปาข้อยเด้อเฒ่าเด้อ อย่าถิ่มกลางคันเด้อ เบิ่งกันแลกันฮอดมื้อสุดท้ายพู้นเด้อเฒ่าอันนี้ โอ้ย พ่อเฒ่าเอ้ย สิไปถิ่มเจ้าได้จั่งใด อยู่นำกันมาปานนี้ เจ้ายังบ่ฮู้นิสัยใจคออยู่บ่เฒ่า จักแล้ว ไปสิไว้ใจทางวางใจคนคักแน่ ปานนั้นเกิดหาข้อยล้มข้อยตายไปเห็นหน้าผู้บ่าวอ้อๆ เป็นตาฮักฮัก เจ้าก็สิบ่แตะปลาแหลแปดแปดเป็นเขาเสียติ ว้าย คันปลาแหลแปดแปดน่ะ ข้อยปลาแหลแปดแปดไปแต่โดนแล้วเฒ่าห่าเอ้ย สิบ่ไปขายปลาแดกปลาร้านำเขาเสียติเจ้า ว้าย บ่ บ่ ข้อยบ่เอาดอกแนวนั้น ถึงเจ้าตายไปข้อยก็สิเป็นแม่ฮ้างแม่หมายอยู่นี่ล่ะเฒ่า นี่ ยืนยันนะเฒ่าอันนี้ ยืนยัน นอนหยังตะแคงยันก็ได้เฒ่า แม่ใหญ่เป็นสักขีพยานเด้อ อยู่นี่แม่ฮ้างแม่หมายมีบ่นั่งอยู่นี่ เอา มี บ่อีแม่โซน มีบ่ บ่อึดติ เป็นหมู่ บ่อึดดอก กันเด้อ แม่ฮ้างแม่หมายแถวนี่นะ เจ้า เฒ่า ห้ามลาวไว้เด้อแม่ใหญ่ ภาวะนี้อย่าให้ลาวเอาผัวใหม่เด้อ เฒ่า แขนไผนั่นเฒ่า อันใด แขนไผนั่น ฮะ แขนผู้บ่าวข้อย บ่ ไปถามเจ้านั่นแหม แม่นหยัง แขนผู้ใด แขนหยัง เฮ้ย เฒ่าอันนี้ก็บ่ฮู้จักความฮ้ายเนาะ อันใดเดี๋ยวนี้ แขน เออ บ่ฮู้จักก็บ่ฮู้จักโลด หากินมึงเอ้ย ข้อยว่าสิถามลาวสนุกเฒ่า แม่นแขนไผขาไผเจ้าแพงไว้ผู้ใด ข้อยสิว่าเจ้าว่าจั่งซี้ โอ้ย เจ้าห่าเอ้ยเนาะ เฒ่าสมัยโบราณเอ้ย มาจีบข้อยก็หัวก็อายุ 14 หนึ่ง เจ้าของลูกสองแล้ว ข้อยก็บ่กล้าเว้าตรงๆ ข้อยก็อยากอายอีพ่อใหญ่เนาะ ข้อยก็ว่าแขนผู้ใดอันนั้นน่ะ ก็แขนนู่นแหละพี่ ของพี่นี่ล่ะ นี่ จ้า ขาไผ ขาพี่นี่ล่ะ นี่ แก้มก็แม่นติเฒ่า ก็แก้มเจ้าน่ะเนาะเฒ่า ฮักไว้แพงไว้เด้อเฒ่าเอ้ย เจ้าจะให้ผู้ใดเด้อเฒ่าอันนี้ โอ้ย หาข้อยล้มข้อยตาย ข้อยคิดฮอดอยู่เด้อเฒ่าอันนี้ โอ้ย มันก็คิดฮอดเป็นธรรมดาล่ะ เว้าจั่งว่า ว่าจั่งเว้านี่สิตายเร็วๆ วันๆ นี่ติ เดี๋ยวนี้เฒ่าเอ้ย ไปสิรู้จักความตายนี่ แขนก็ทุกบาด ย่างลงอาบน้ำวางไว้ก็บ่เป็น ไห้แล้วแม่ยาย เว้าส่ำนี้ก็ไห้ พ่อเฒ่าเอ้ย บ่ฮอดวางฮอดคราวมันก็บ่ไปไสดอก ข้อยว่านั่นนี่ คันเจ้าเจ็บเจ้าเป็นจั่งซี้น่ะ ข้อยว่าน่ะนะ เฮือนเฮามันก็มีสามคนส่ำนี้ ข้อยว่าเอิ้นลูกเอิ้นเต้าออกมาเบิ่งนำแหน่เปียง พอได้ให้พ่อเจ้าไปซื้อหยูกซื้อยาให้เจ้าแหน่ซั้นดอกเฒ่า หยังเกาะ เอิ้นหยังเกาะ เอิ้นลูกเอิ้นเต้าออกมาซั้นตั๊วเนาะ เอิ้นมันมาหยัง แม่นหยัง บ่ถืกกันติเดี๋ยวนี้ มักหน้าโดดหนวด จะเอิ้นมันมา โอ้ย คันพ่อเป็นแม่เจ็บแม่ป่วยจั่งซี้ คันลูกบ่เบิ่งนั่นสิเบิ่งผู้ใด เลี้ยงแกะเลี้ยงแพะอยู่โคกอยู่ท่งพุ้น อย่าเพิ่นมาเถาะ มานพ เจ้าไปเบิ่งข่อยแน่ มานพเอ้ย ลูกหลาน ห้ามเลยก็บ่ฟังเท่านี้ก็ได้ อยู่ในบ้านบ่ ออกมาหาแม่เบิ่งจักคราวกันนะ ออกมาเบิ่งพ่อเจ้าจักคราวเบิ่งกันนะ บ่ถืกธาตุกับมันปานใด เมื่อนายมานพอยู่ในห้องของตนทราบเหตุผลตั้งแต่ต้นจนถึงปลาย เรื่องไม่สบายเอาของพ่อตนแต่ไม่เคยสนเอาใจใส่ เมื่อมารดาเรียกเช่นนั้นจึงจำใจพูดออกไปว่า แม่นหยังเกาะแม่ แม่นหยัง ผู้ใดเป็นหยังอีก ผู้ใดสิล้มสิตาย เจ้าคือหยัง มานพเอ้ย ที่แม่เอิ้นเจ้าออกมามื้อนี้บ่อื่นบ่ไกลดอก อันพ่อเจ้าป่วย โอ๊ย แม่นหยังอีกคั่นน่ะ ได้ยินเสียงบ่ลูกหล่า พ่อเจ้าไอคอกคอกแคกแคกอยู่หัวเฮือนพุ้นน่ะลูกหล่า พ่อเจ้าป่วย ยายายา ไปซื้อหยูกซื้อยา พาพ่อไปหาหมอแหน่เปียงลูก ลาวเป็นหยัง ยา ลาวป่วย ป่วย จ้า โอ้ย วานมื้อก่อนก็ยังดีๆ อย่าไปหัวซ่าคักเถาะ ป่วย ลาวป่วยอีหยังข้อยก็ฮู้ ป่วยโรคหยังข้อยก็ฮู้ เอาป่วยเฮ็ดหยัง ป่วยโรคหยังลูกหล่า เป็นหยังจั่งป่วยข้อยก็ฮู้ เป็นหยังจั่งป่วยลูก แถลง น่ะ ป่วยโรคจิตตี สามีแก่ เพราะว่าข้อยเคยเฮ็ดอยากให้คนเอาใจ มันก็สิแม่นอีหลีหือบูเฒ่า อันนี้ก็ได้เจ็บคอกินยาธาตุน้ำขาวนี่ เฉพาะเขาว่าได้นั่น อ่ะ ข้อยกับลาวกับพ่อลูกกันนี่ บ่คือข้อยสิคือไผเฮา ข้อยก็เดินมาเอาเนาะ แม่นบ่ลูกหล่า แม่น อย่าสะว่าจั่งซั่นเถาะลูกหล่าเอ้ย ผู้ใดสิอยากล้มอยากป่วย ผู้ใดสิอยากเจ็บอยากเป็นโรคแถลง มันบ่มีดอก คันบ่เจ็บพ่อก็บ่ คันบ่ เจ็บข้อยซอยหยัง พ่อก็บ่ว่าดอก ลูกหล่า อันพ่อเจ็บในเนื้อในกาย โอ้ย ปวดแข้งปวดขาแฮงแฮง มาเหยียบให้เจ้าพ่อจักบาดนะลูกหล่า มาปวดแข้งปวดขาแฮง เหยียบขา เออ เอาข้อยคือบ่ถนัด เอาเดเอามา ข้อยสิเหยียบคอให้ เออ เจ็บ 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 แน่ๆๆๆๆ แม่งอีกขนาดบัดนี่ มาเหยียบมานวดให้พ่อจักบาดลูกหล่า หามันมีเหื่อมีแฮงขึ้นกว่าเก่า โอ้ย เหยียบก็ได้ แต่ว่าข้อยถนัดเหยียบคอเด้ สิเหยียบคอจั่งใด มันบ่ได้เจ็บ ข้อยเจ็บขานี่แหม เจ็บขา นั่นละ เหยียบคอนั่นล่ะ มันจั่งถนัด มันเหยียบง่าย โอ้ย คือสิบ่เป็นตาดอก อัน มาเบิ่งใกล้ๆ นี่เป็นหยังลูกหล่า พ่อเจ็บ พ่อ เอาสิเข้าไปเฮ็ดกระดอกกระเดี้ยแท้ บ่แม่นหนังตะลุง พ่อสิไปหาส่องคักปานนั้น เดี๋ยวนี้ข้าวพ่อก็กินบ่แซ่บลูกหล่าเอ้ย กินน้ำกินท่าก็บ่แซ่บ จักว่าเป็นจั่งใดดอก กินข้าวบ่แซ่บก็ซ้อลูก ได้ยินแต่เพิ่นเว้า เพิ่นว่าจั่งซี้แหมลูกหล่า แม่นหยัง อันผู้เฒ่าผู้โถผอมแห้ง แฮงน้อยจั่งซี้ ผู้โถพะนะ เว้าคือลิงบักโกกนะโถ นี่หมายความว่าเกิดโดน ผู้เฒ่าซื่อๆ เนี่ย อย่าโถโถใส่นำคือลิงหลาย มันเป็นคองกัน เพิ่นก็เลยเอิ้นรวมกันผู้เฒ่าผู้โถ เป็นหยังล่ะ คันหาได้กินแบรนด์จัก อันรังนกไปลูกหล่า จักสองกล่องสองขวด มันคือสิบ่มีแฮงขึ้นกว่าเก่าอีก โอ้ บ่อยากรังนกลูกหล่า บำรุงสุขภาพ เออ บำรุง อยากได้รังนกติเว้าอยู่นั่นนี่ อยากรังนกซั่นนี่ล่ะ ก่อนตายให้ได้กินจัก คำ โอ้ย ว่าสิอึดสิอยากอยู่โบสถ์ นกพิราบเฮ็ดไว้หลายสิตาย เจ้าสิเอาบ่ฮังนกพิราบ บ่ทันสกัดจ้อย จั่งใดจั่งว่าจั่งซั่น ฮังนกพิราบ เออ น้อยกว่านี้ก็ฮังนกจอกก็หลายอยู่ อยู่วัดนี่ บ่ได้ บ่ได้ บ่แม่นฮังนกจั่งซั่น โอ้ย อย่ามาหลอกพ่อเลยลูกหล่า ฮังนกสกัดอันนี้ แบรนด์นั่นแหม เจ้าก็เอามาสกัดเอาติ มันสิยาก หม้อหนึ่งก็ต้มเอาตั๊วเนาะ โอ้ย ส่วนสิมาต้มมาสกัดมันก็ตายก่อนตั๊วละ เชื้อโรคโควิดก็แฮงหลาย เดี๋ยวบางหน้าพ่อเซเลียวคือโงกซุ่มอยากกินลังนั่นลังนี่ เฮ้ย เคยพอกิน บ่สมจักคำเลยลูกหล่า แบรนด์เบิร์นอุบาทว์ อยู่ในยามเจ้าบ่พอได้จักสองกล่องนี่ติไปซื้อ เอาเงินซุมนี่มันแม่นเงินทาน เงินซื้อยาเด้ เงินหยังซั่น เงินไว้ถ้าเล่นซื้อเลขเล่นไฮโล ว้าย เจ้าก็สิบ่เลี้ยงพ่อเลี้ยงแม่ติ ยามนี้ตั๊วยามสิได้ตอบบุญแทนคุณพ่อแม่ ยามหิวยามเป็นยามกินได้นี่ตั๊วลูกหล่า ข้อยตอบบุญแทนคุณผู้ใดบ่ได้ตั๊ว โอ้ย ไออีกแล้ว ตายนี่แม่ บัดนี้จั่งว่าถึงบทจันทร์บทนำทวีนัก คักปันตาเฮาขี้ละกลัวกลัว เฮากำลังแกล้งอันลูกแพง กำลังหาย หมายลืมคุณพ่อกับแม่ ให้สิเป็นกะแล้วแต่ ข้อยบ่ไข้ ข้อยบ่งอ ไปหาเล่นอยู่สำบาย ฝากให้เสวะพ่อนั้น ข้อยบ่เบิ่งให้เสียการ แสนรำคาญเบิ่งคนเก็บอีกส่วนเงินก็เสียพร้อมแน่ แดงสู่ออมเงินไว้เที่ยวเฮฮาสิดีกว่า ภาษาไขซ้ำนี้ตนข่อยบ่เบิ่งมันแน่ ว่าแล้วมองเบิ่งหน้ามารดาตนบิดาตนปันฟ้าพา ให้สิเป็นบ่หัวซา ลาวสิเป็นว่านั้น ลาวสิไขกะสังลาว เจ้าให้เบิ่งแต่ส่วนเจ้าภาษาป่วยบ่พอตายประเดี๋ยวลาวกะเซาเอง อย่าสะเก่งดอกน้ำก้นแน่ ปัดตาคนพิธีไข อย่าเอาใจให้มากนี่ คือจั่งอยู่ดีๆ แล้วบ่ตายอย่าสะฮ้อนไปหาเล่นอยู่สำบาย เจ้าเป็นละคนโปรดให้ ป่วยมานี่กะโวยวาย แต่ข่อยเป็นละยังบ่เห็น ข่อยตายกะอยู่มาจนป่านนี้ บ้า ตายกะดีดอกคนเฒ่า อยู่ไปโดนหนักเงินอยู่ โอ้ย อย่าว่าจั่งซั่นเถาะลูกหล่าเอ้ย แม่นเฒ่าแม่นแก่แม่นเป็นจั่งใด พ่อก็อยากไปหาหมดหาหมอ หาส่วงหาเซาอยู่นำลูกนำเต้าเด้อลูกหล่า ตายมื้อนี้มื้อหน้า คุณค่ากะส่ำกันละพ่อ คันพ่อบ่อยู่บ่ยังเจ้าสิคิดฮอดเด้อลูกหล่า บ่ จั่งใด ตายซะ ข่อยว่าตายซะ ตายใส่งานให้เพิ่นงานนี่แล้วก็แล้ว ข่อยจั่งบ่ได้ยากเฮ็ดเงินดีเฮียน มันหาซื้อบ่ได้เด้อลูกหล่า พ่อกับแม่มีผู้เดียวเท่านั้นที่เพียรเอาแพงเอาไปหยังหล่า ตายโลดสิได้สบายดาก อย่าสะว่าข่อยนี่ซ้ำเติมกับคนเสียสุขใจดีได้จาดดาด พอตนกับพอแหลง ลาอภัยเด้อโยมเจ้า ผู้มาฟังอย่าฟ้าวว่า กุลบุตรความตีนดากูที่ดีอย่าสะวุ่นว่าเจียงโตพ่อแม่ตน ว่าแล้วจาปากแก้วมีตนบอกแม่กะมันดากับบิดาผู้นอนสม จงเคยฟังคำเว้า ตายบ่ตาย หากันเบิ่งเอาเด้อเจ้า คันเฮาตายจั่งค่อยเอิ้นไปหาเล่น ให้สว่างใจละน้อง อยู่นี่เด้อ ไปหาเล่นกันดอก ตายแล้วจุดกับโคกลงสินำเสียงมาดอก เอ้า ไปแล้วแม่ยาย ปัดท้ายไวๆ ไปแล้ว พ่อป่วยก็บ่เบิ่งพ่อ พ่อเม็ดแม่ใหญ่เอ้ย เฒ่า ว่าจั่งใดล่ะเฒ่าอันนี้ โอ้ย เจ้าเป็นจั่งใด เฒ่าเอ้ย สีหน้าเจ้าคือสีเหลืองลาแท้ บ่คือดอกเฒ่าเอ้ย ข่อยว่าสิไปแห่นาคนำเพิ่นอยู่นี่ คือสิบ่ฮอดดอก ย้านไปก่อนดอกเฒ่าอันนี้ บ่เป็นหยังดอกเฒ่าเอ้ย ข่อยสิเบิ่งสิแยงเจ้าดอก ข่อยสิพาเจ้าไปหาหมดหาหมอดอกเฒ่า คันเจ้าบ่ดีขึ้นก็ได้เฒ่าอันนี้ บัดนี้ ห่วงใจดี เหลือใจดี สุดหลายดีได้ฮ้อง ลูกบ่มองเบิ่งโต มาเหยียบย่ำอีกสาม ปานสอนจำดอกทั้งเทียง น้ำใจเบิดเหือดแห้ง ลูกแพงพ่อบ่มีหวังสิเพิ่งพา บัดยามเป็นกะมินเลยบ่สมจอย คอยกินแห้งบัดตอนเฒ่า ทั้งบุตรตาบ่โอ้เอา จังแม่นเจ็บปวดเล่า สิเศร้าเอิ้นใส่ผู้ใด เคยได้ยินหรือไม่ เคยเห็นบ่นอคนฟัง ลูกอีหยังมีแต่ดัน จังแม่นมันแท้นอนี้ ความโศกีทวีเข้า ความเหงาใจมาซ้ำเติม ความฮักลูกบ่เคยลืม โอ้ย บ่ใส่ใจคำลูกเว้า แต่มันเศร้าอยู่วางสวง ลูกเอ้ยน้อ ลูกลุ่มกว้าง สั่งบ่ซอยบันดลจิต พี่ตนใดมาดลแก่ สั่งโผดแฮงเอาหาย เป็นหรือตาย โอ้ย เป็นหรือตาย ลูกดูไข่ พอสิมีกำลังใจ สู้ไปได้อีกแน่ นี่อีหยังนับมือแปร พ่อแม่เว้ากะส่ำนั้น สิจาฆ่าแสงในตาย ลูกผู้ฟังทั้งขอบใคร บ้านโยมพ่อมีบ่นอ บ้านโยมแม่มีบ่นอ หมอบ่หายาบ่มี คงตายฟรีบ่หนีหมอ อกละทมสวงซ้ำ สาวนำกัน มีเพียงเมีย โอ้ย ใกล้ชรานับมือแก่ โลกคุกคามเข้าบีบคั้น กำลังแก่ดอกหมอผี ย้านหลายดี ย้านได้จากลูกเมีย บ่มีอยู่ไปนำโดน ดูตนเดียเมียรัก ผู้ฮักแพงสิไกลเจ้า แห่งคิดไปแห่งใจเศร้า หัวใจบ่เว้าบ่สวง แม่เฒ่าเอ้ย ทรัพย์สมบัติทั้งปวง ข้อยขอมอบให้แก่เจ้า เป็นคนเฝ้าดอกเบิ่งเลี้ยงนะ ข้อยต้องตายแท้ๆ นับหนึ่งบ่ถึงสอง ให้ประคองกายใจเจ้าจั่งไป ดอกน้ำกวน อันความตายบ่มีไผหนีพ้น คนใดๆ ก็โดยดัง บ่ยืนยั้งกีรัง บ่อยากเห็นหากได้พ้อ แม่นขอไว้ก็บ่ฟัง เจตนาที่ได้ตั้งหวังได้อยู่นำกัน แม่เฒ่าเอ้ย เฮ็ดนำกัน กินนำกัน ตายนำกัน ก็แม่นจริงดอกคือเว้า หัวใจเบา หายใจทอน โอ้ย หัวใจเบา หายใจทอน แม่บังอ่อน ข้อยเอิ้นสั่ง ย้านหลายเด้ บัดยามข้อยบ่อยู่ยัง ระวังเด้อลูกสิฆ่าหาเรื่อง แม่นรบกวนแน่ แม่เฒ่า เฒ่าพระมณีเอ้ย ว่าจั่งใดพ่อเฒ่า ข้อยขอสั่งเจ้าเป็นครั้งสุดท้ายแน่เฒ่า หาข้อยบ่อยู่บ่ยังนำเจ้า ระวังเนื้อระวังโตเด้อ หาลูกตีลูกฆ่าเจ้า อย่าอยู่ให้มันตีมันฆ่าเจ้า แล่นไปไกลเด้อเฒ่าเด้อ อย่าเว้าจั่งซั้นพ่อเฒ่า ข้อยแฮงใจบ่ดีอยู่พ่อเฒ่า ลูกสิฆ่าหาเรื่องแม่นรบกวน ให้ทำดีตลอดล้วน ทำบุญทรงรักษาศีล ฮู้จักกินและฮู้จักทานก่อนฮอดวันถึงมื้อ ถือว่าผัวผู้ไกลแล้ว ถือว่าผัวผู้ไกลแล้ว เบิดกุศลผลหน้าที่ เมียที่ดีมีเพียงเจ้าเท่านั้น ที่ใจมั่นดอกซื่อตรง ปองเอวังสิไว้ของ หายใจส่งก่อนวางปา ถึงเวลาคงสุขี ที่พี่จะคงจำได้ ระวังเด้อ ระวังไว้ ระวังใจเจ้าอย่าลวง อันสังขารทั้งปวง ข้อยขอมอบให้แก่เจ้า เป็นคนเมียนดอกจีเป่า ขอจับมือพูดฝากเจ้า แต่เพียงน้อยก็เบิดใจ วิญญาณแปรบ่เหลียวหลัง ตั้งต่อองค์พุทโธเจ้า เอวังที่ความเศร้า ขอลาไกลบ่ได้ห่วง ดวงวิญญาณออกจากร่าง สงบนิ่ง แม่นบ่ติงนั่นละนำ แม่เฒ่า นางกะไหว้ไหว้ห้องนะ สาวนำกายจมอายหัวเล ให้คืนมาสะก่อน เสียงนางฮวนต่ออาย เทิงไห้ ห้องน้ำตา พ้องปานแสง จากฟ้า ลงมาพา อุลาโอก สามตกไฟนรก ในจิตกายนอเผา เบิ่งผัวนอนแน่นิ่ง หลับตาลง มีจีริง ตายจริงๆ เหลือคนมี หนีจากกันแล้วบ่อาย บ่โกคงไว้คืน นางจึงไห้สะอื้น ปะลมเอาทางใจ ไปบ่มีวันมาจากกันนอเสียแล้ว แนวว่ามีแต่เพียงร่างสังขารเอ้ย ได้ลมลาย โอ้ย เด่นนอเหลือยังหวังได้เพิ่งอายปะตายนา บ่ห่วงชาติ เหลือแห่งนี้น้ำจาน เดินตาฟังบาดพังลงบางสิปวงชีวิต เอิ้งลูกไส้ปะตายจอย แห่งสู่ว่าทางคอย ตายเป็นผี ไปก่อน โอ้ย สิให้เพิ่งลูกอ่อน ได้สิคือเพิ่งอายปะตายจอยละบ่เห็น สิห่างเว้นเฮือนห่าง ห้ามกันนี่น้อพี่เอ๋ย โอ้ย คือจั่งคันสิไกลคู่ หมู่กะบ่อายสิไกลนาน คือจั่งซ้ำสิไกลถ้วย บักพี่ผู้อายสิไกลปน โอ้ย ผักกะดนสิสังต้น กะเดานานสิสังคมนะ จั่งเนียงสิสังโอม โอมสิหักดอกยังเอิ้น ยามผ้าห่มนอนสิลาหนาว บ่าวสาวสิลาสู่ ตัวรวยคือจั่งควายเขาตัว สิลาน้องเอ้ย ขี้ตัวม ตัวพี่ใส่จากน้อง สิมองหน้าได้เบิ่งภายนะ โอ้ย เห็นน้อเบิดผิดแล้วกะฮ้องไห้ อาลัยงมจมน้ำเนื้อผัว ไปซะเด้อเฒ่าเด้อ อย่าห่วงท่าเหลือทางนี้ บุญเฮามีจั่งได้พ้อ ไปรอกัน อยู่แยกแม่ง เฮาจั่งแย่งขึ้นสู่ฟ้า พลาห่วมได้ห่วมกันนะ เวเนนัว อันว่าความทุกข์นาน บ่เลือกแก่ดอกไผไผ แล้วแต่ใจไผมัน ผู้ที่ปงลงได้นะ ไผกะคือเดี๋ยวนี้ ผัวมาตายได้แต่จม นำกันอยู่จั่งซี้ เฮานี่มนุษย์คนนะ มาทำบุญเด้อพ่อส่วน ไผสิซอย กุศลมาติกานำหัวชาติ ผู้ที่ตายนอไปแล้ว มาเด้อพ่อใหญ่แม่ใหญ่ ยาย พ่อ มาเด้อ มาเฮ็ดบุญนำกันเด้อ ผัวฉันตายไปแล้ว มาเฮ็ดบุญกุศลา มาซอยบุญซอยทานนำกันเด้อ พ่อใหญ่แม่ใหญ่ บ่ได้ส่งผัวขึ้นสวรรค์แน่สันดอก มานพก็บ่ทันได้กลับมาอยู่แม่ใหญ่ จักไปเล่นทางใด หรือไปแห่งานบวชนำเขาบุ เดี๋ยวนี้แม่ใหญ่ จักว่าไปทางใด เงินสิเฮ็ดศพก็บ่มีแม่ใหญ่ ถ้าลูกถ้าเต้ากลับมาก็จักสิมายามใด มาทำบุญซอยชาติ ผู้ที่ตายนอไปแล้ว คนละ 10 คนละ 5 ตามศรัทธาผู้เสียซอย ผู้ละพัน ผู้ละร้อย พอได้ว่าเฮ็ดบุญ เว้ยเด่นนัว เดี๋ยวนี้ฉันเกิดบุญ ลูกอ่อนผัวมาตาย เหลือลูกสาวคนเดียว ไปเที่ยวสาย บ่ทันเลิกคง มาทำหลวงนอตัดไม้ ตีตะปู ยอคืนใส่ ไผผู้มีใจใส มาทำบุญซอยข่อยพอได้ สงสาการ อาศัยญาติร่วมบ้าน พอได้ซอยจับหาม น้ำตาไหลนอง เบิ่งลูกชายบ่มาจอย นางจึงวอนวานเอิ้น มานพเอ้ย จนอิดอ่อน อ่อนสอนนี้ลูกน้อยบ่เห็นจอย มันพ่อตายนั่นละนะ ลูกคำนี้ ได้ยินเสียงแม่บ่น้อลูกหล่า แม่นไปเล่นทางใดน้อ มานพ กลับมาฮอดบ้านแล้ว อีแม่ฮ้องเฮ็ดหยังน้อเนาะ มีหยังล่ะแม่ เจ้าเป็นหยัง สิจัดงานอีหยังมาคนหลายแท้เหรอ เฮือนเฮาคือคนหลายแท้ เอากลับมาแล้วติลูกหล่า เออ มานพเอ้ย คนมาเฮือนหลายๆ ปานนี้ หยัง ก็บ่แม่นอื่นแม่นไกลดอกลูกหล่าเอ้ย ถืกเลขเด้นี่ ถืกเลขเด้นี่ ถืกเลขจังใดลูกหล่า มีหยัง พ่อเจ้าตายแล้วลูก พ่อเจ้าตายแล้วลูก เขามาซอยกันซอยงานซอยแม่ เอ้า พ่อเจ้าตายแล้วลูกหล่า เอา ก็ว่ามันลาวเว้าเล่น ลาวตายอีหลีติ ตายอีหลีนั่นน่ะลูก ตายอีหลีนี่ แม่น เจ้าอย่าตั๋วข่อยเด้อ บ่ตั๋วดอกลูกหล่า พ่อตายแล้วลูก เอาแม่นหยังบัดนี้ แม่นหยังลูกหล่า เกิดมาจั่งแม่นมันยาก โอ้ย สาธุ แม่นหยังลูก พ่อตายแล้วก็คือสิสาธุลูกหล่า ข้อยย้านลาวบ่แกบ อย่าเว้าจั่งซั้นแม่ลูกหล่า เออ แม่ บ่เป็นหยังดอก ข่อยว่าเล่นซื่อๆ สิพาทำพิธีอีหยังก็เฮ็ดโลด ลูกดื้อปานใดลูกก็ฮู้จักว่าเป็นพ่ออยู่ สิบวชให้อยู่ดอก เออ คันว่าจั่งซั้นแม่ก็ส่วงอกส่วงใจลูกหล่า เจ้าสิบวชให้พ่อเจ้าอยู่ว่าซั้นเถาะลูกหล่า แม่น บ่เป็นหยังดอกแม่ ถ้าจั่งซั้นก็เอาพ่อเจ้านั่นไปป่าช้า ไปส่งสการซะไปลูกไป เมื่อผู้เป็นมารดา นางพรามณีก็จัดการศพของสามีของตน นำไปป่าช้าทำฌาปนกิจตามประเพณี หลายราตรีล่วงเลยมาเป็นเวลาหลายเดือน เมื่อขาดสามีเป็นที่ปรึกษานางก็ถูกด่าจากบุตราผู้ที่เอาแต่ใจตน นางก็ทนทรมานด้วยความเจ็บป่วยกายเจ็บป่วยใจก็มี ณ กาลครั้งนั้น คุณโยมเอ๋ย เพิ่นว่าคุณของพ่อแม่นั้นกว้างใหญ่กว่าหินผา คุณครูบาอาจารย์นั้นดังคลองทะเลน้ำ คันผู้ใดมองข้ามเนรคุณเหยียบย่ำ ส่ำบ่ตมป้ายหน้าเจ้าของนั้นให้เพิ่นดู คันไปเพียรสองเฒ่าเพียรพรหมพ่อกับแม่ ย่อมสิมีมั่งขึ้นฟูฟื้นได้อย่างดี ต่อจากนี้มาฟังบ่อนตอนสนุก ลูกสิทำฉันใดกับแม่ตนคนเฒ่า สิกลับโตได้หรือไม่ สิกลับใจได้หรือเปล่า เพิ่นอาจารย์ประจวบ หน่อนาบุญ กะสิเป็นผู้เว้าให้โยมเจ้าได้รับฟัง ณ กาละบัดนี้ ไปฟ้าวนำเวลาเพิ่น เพราะว่ามันเป็นที่ข่อยแล้ว นับตั้งแต่นายมานพบิดาตายจากไปเป็นเวลานาน นายมานพก็ปล่อยฝูงแกะออกไปเลี้ยงเช่นเคยเป็นประจำ เอกทิวสัง คันโยมานะ วันหนึ่ง นายมานพสังเกตเห็นแกะแม่ลูกอ่อนคู่หนึ่งกำลังให้นมลูกกิน ลูกทั้งกัดทั้งเตะทั้งถีบสารพัด แต่แม่แกะไม่เคยตอบโต้ ยืนอยู่อย่างนั้นจนร่างกายของแม่แกะบาดไปทั้งกายาแล้วล้มลง ดูท่าทางเหมือนแม่แกะคู่นี้ทำเหมือนกับเราทำกับมารดาของตน เหมือนกับเราทำกับบิดาของตน นายมานพจึงร้องไห้อยู่ทุ่งนาคนเดียว เกิดกลับใจได้ ว่าแม่ของเราคงจะเจ็บจะปวด เมื่อมาส่งข้าวทุกวันเราก็ตีทุกวัน กลับใจได้เช่นนั้น จึงพูดขึ้นว่า โอ้ย เห็นแม่แกะคู่นี้ให้นมลูกกิน ข่อยละเฮ็ดเบิ่งจั่งหนึ่งก็คือกันกับข่อย ข่อยกลับใจได้แล้ว มาตั้งจิตตั้งใจอยากกลับใจใหม่ เพิ่นว่าบาปบ่มีมื้อไถ่ อีแม่ยังเป็นคนอยู่โจโก้ อีพ่อสิตายไป ถึงสิตายตอมจะตายย้อนข่อย ข่อยสิไถ่สิถอนบาปที่ยังมีอยู่นี่ ได้ส่ำใดข่อยก็สิเอา อีแม่สิบ่ให้มาลาวส่งข้าวคือเก่าดอกบาดนี้ สิให้ลาวไปวัดไปวา บ้า อีแม่มาจั่งซี้ล่ะ สิเอิ้นใส่ลาวกะนา สิไปกราบขอขมาโทษลาว แม่ แม่พามณี โอ้ย เริ่มคิดพ้อว่าลาวหูหนวก ข่อยตบหูทุกมื้อไรแล้ว เอาไม้กัน เอิ้นควายโกรธ เอา ลาวบ่ใคร่ได้ยิน ต่อข่อยตบซุมื้อแล้ว เทิงขากะบ่ดี มาให้กะว่าบุญเปียง แม่ แม่พามณี มานพกลับใจได้แล้วล่ะแม่ บ่ต้องมาอีกดอกบาดนี้ มานพสิกราบสิไหว้สิขอโทษแม่หลายๆ สิไถ่สิถอนบาปที่เคยเฮ็ดกับพ่อกับแม่ อยู่หั่นล่ะแม่ บ่ต้องมา หยุด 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 มานพสิไปฮับเอาดอกแม่ หยุดซะแม่ หยุดซะ หยุด กล่าวฝ่ายมารดาเมื่อเห็นลูกชายวิ่งมาก็นึกว่าลูกชายหมายจะฆ่าตน จึงร้องออกไปว่า มานพ อย่าสะแล่นมาทางพี้เด้อลูกหล่า เอ้า แม่ยอมแล้ว แม่ยอมแล้ว อย่าสะตี อย่าสะฆ่าแม่อีกเถาะลูกหล่า ตาย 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 อีแม่ย้านข่อย ลาวเข้าใจผิด ลาวเห็นข่อยตีคู่มื้อ ลาวข่อยฮ้องจั่งซี้ ลาวสิว่าข่อยสิฆ่าลาวอีกเด้นี่ บ่ได้ บ่ได้ ต้องแล่นนำ บ่ได้ บ่ได้ โอ๊ย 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 เข้าใจผิดแล้ว บ้านผู้เฒ่าหูหนวก เข้าใจผิดแล้ว เมีย มานพบ่ได้มาฆ่าแม่เด้ มานพกลับใจได้แล้ว ได้ยินบ่ หยุด หยุด นี่นะ ความในใจบ่เหลือค้าง หาทางหนีแล้วผู้แม่ หยุดซะแม่ หยุดซะ หยุด มานพบ่ได้มาตีมาฆ่าคือเก่าดอกแม่ หยุดซะ ดูท่าทีคือจั่งแย่เด่นหน้าลูกแล่นมา ผู้เป็นแม่เกือบสิมา หัวใจลาลาจี มดนึกถึงตาลืมคิด โลดเมื่อยล้างจนตัวลา เห็นลูกมาทางวิ่ง เป็นสาวิงแล้วผู้แม่ โอ้ย ตกถึงคราวบ่อนสิแย่ ยันโดนแส่เข้าใส่หลัง เออ เฮ็ดจั่งใดแล้วแม่นั้น พี่น้องเอ้ย เลิกใกล้กันบอกให้แน่ อีแม่ลาวเข้าใจผิด ข้อยบ่ได้ฆ่าลาวเด้ ข้อยสิมาขอโทษลาว ลาวบ่ได้ยิน บอกให้แน่ ย่านลูกชายน้อตบตี โอ้ย เรียนลงไปยังพระหนองลามน้ำหังหลายๆ แม่เอ้ย น้อเอาไว้ มันสิตกน้ำหนองลามเด้แม่ หยุด หยุด ขวาซ้าย คันแม่อยู่ อย่าโลดเอ้ย ปกป้องลูกหลานเนี่ยเด้อ อีแม่ลาวเข้าใจผิด สินย้อนลูกก่อน โอ้ย คิดเห็นคำผู้เป็นพ่อ ลาวผู้ตายไปแล้ว ระวังเออเด้อ ลูกสิตี ตัดสินใจเพียงดอกสามมือนี้ เฮ้ย เบิดหม่องแล่นแล้ว มันหนองน้ำอยู่ทางหน้า อีแม่สิบ่โดดน้ำลงน้ำบ่เนาะ เนาะ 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 มานพ บ่ต้องแล่นมาดอกลูกหล่า คันแม่ตายแม่สิตายเองดอกลูก บ่ต้องแล่นมาตบมาตีมาฆ่าแม่ดอกลูกหล่า ตัดสินใจเพียงดอกสามนี้ โดดลงบ่อ แม่หยุด หยุด แม่พามณีหยุดซะ แม่เข้าใจผิดเด้ แม่อย่าโดดน้ำเด้อ แม่ขอลานอนลาตายไปก่อนเด้อลูกชายแก้ว เป็นย้อน แม่บ่มี ข้อย เป็นย้อนข้อย แล้ว ที่คู่มือแล้วเข้าใจผิดได้เอ้ย จากเจ้าก่อน แม่ขอลาเด้อละเฒ่า แม่ตายแล้ว ให้หยุดดีนั่นล่ะนะ แม่นะเด้อ มีคำดีก็บ่บอกให้แน่ ผู้เสียงดังๆ ก็บ่บอกให้แน่นอน หน้าใกล้กันก็ได้ แม่ ตายจ้อย บ่สมข้อยกลับใจได้ นี่บ่ เขาว่าบาปบ่มีมือไถ่ พ่อก็ตาย แม่ก็ตายย้อนกู หาพาเขาออกมาเด้อ บัดนี้สิสรุปแล้ว บัดนี้ ตาย จนละยานสั่น ลูกนี่มาบ่ทัน บอกว่ายังจะบ่ยังดันหน้าดอกแล่นหนี เห็นกองข้าวตั้งอยู่นี่ โดดลง โดดลงงม โสมมันดาขึ้นมาตะฟัง แม่ก็ตายสาดแล้ว ลูกเบิดแล้ว จนละปัญญา จนขาอ่อน จนขาอ่อน แม่มาตายสาก่อน ลูกบ่ทันตอบตัว สนองเจ้าทอเม็ดงาม เขตเข็ญเดียว เขตเข็ญข้าวตั้งแต่กี้ แม่สอนสั่งหวังทำดี ให้มีความกตัญญู แม่กะตายสาดแล้ว ลูกเบิดแล้วสิจาเว้า เหลือใจเด้อจนขาอ่อน นั่งกอดเมียจนว่าห้องบ่ออก จนว่าแขนจอกกอดตน ข่อยลดในหลาย อุ้มศพเมียแล้วก็ได้เดินผ่านเข้าในเฮือน เสียงคนจากฐานว่า ถ้าแม่ตายกันไว้สิ้น ตายแล้วดินถมหน้า โลกอบายภัยต่ำ เป็นอนันตริยกรรม องค์สัมมาขึ้นกาไว้ได้ลงใหม่ดอกแผ่นแดง จำไว้เด้อพี่น้อง กูฟังเทศน์ให้รู้เก่ง ในรู้เก่งเหตุแห่งบาปบุญ อย่าสะทำคือฉัน กูที่เป็นกำตอง ในตอนนี้เจ้าหลานจานประจวบ นอนาบุญ และคณะขอปรงในพระสัทธรรมเทศนาไว้ แต่เคียงสำนีมีงานนาง ค่อยว่ากันลาดนอนอยู่ นอน เอาคุณโยมเอ้ย เป็นจังใดน้อ บัดเจ้าฟังจบแล้ว แม่นมีแนวจื่อได้บ่ ขอสรุปต่อท้ายคติขอให้เห็นตรอง หลังจากที่นายมานพสำนึกได้แล้ว อีแม่สิไปฮับห่อข้าวแม่ต่อไป สิบ่ให้เพิ่นมาส่งจั่งซี้ดอกเด้อ ว่าซั่น ทางแม่พรามณีก็เคยถืกลูกตีลูกฆ่ามาดูหลาย ก็เลยคิดย้าน เห็นลูกแล่นมาหาจั่งซั่นก็นึกว่าแม่นลูกสิมาตีมาฆ่าเจ้าของ ก็เลยแล่นเตลิดเปิดเปิง ลูกเอิ้นก็บ่ได้ยิน คนหูตึงนี่แม่ใหญ่ ไปโดดลงบ่อน้ำ ทางนายมานพก็เลยว่า โอ้ย เหลือแฮงสำนึกผิดได้ก็บ่ได้สมมาดสมหวังเนาะ อีแม่เพิ่นมาโดดน้ำตายซ้ำ เพิ่นก็เลยว่า บาปบ่มีวันไถ่ สำนึกได้ก็บ่มีประโยชน์ เพราะว่า อ้าว นี่เรื่องบาปบ่มีวันไถ่ มื้อนี้เจ้าหัวลูกหัวหลาน คณะเสียงธรรมโกสัมพีทั้งสามรูปสามองค์ได้นำมาแสดง เป็นคติแก่โยมพ่อโยมแม่บ้านหนองลาม หม่องใดดีก็จื่อเอาเด้ออีแม่เด้อ หม่องใดบ่มีประโยชน์ก็เหยียบย่ำไว้นี่แหละ บ่ต้องจื่อต้องจำเอาเด้อ บัดนี้มันก็สิช้าเวลาเพิ่นสิแห่นาคเนาะ ผู้ข้าก็เลยฟ้าวเลยจ่น บัดนี้แม่ใหญ่ บัดนี้ก็สิทำพิธีเอิ้นเรียกเลี้ยงดวงจิตวิญญาณผู้ที่ล่วงลับดับไปแล้ว มารับส่วนบุญส่วนกุศลเด้อ ก็สิมอบหมายหน้าที่ให้พระอาจารย์แก่นเพชรเป็นผู้เว้าผู้จาต่อไป นี้ บัดนี้ฝ่ายแจกกันผู้ละสามเส้นสามเส้นเด้อ เอาผู้ละสามเส้นสามเส้น เดี๋ยวสิให้สัญญาณอีกเทื่อหนึ่ง ลึกคุณผูกแขนพระคุณเจ้าเด้อ อีพ่ออีแม่เด้อ บัดนี้สุดท้ายท้ายสุด จุดธูปใส่ในพาข้าวดอกหนึ่ง จุดเทียนขึ้นเล่มหนึ่งเด้อ แจกกันผู้ละสามเส้นสามเส้นไปเด้อ ฝ่ายผูกแขน เดี๋ยวสิให้สัญญาณลุกขึ้นผูกแขน เพิ่นมีพี่น้องร่วมท้องสองแม่นบ่ เจ้ากับผู้ตายแม่นบ่ สองคน ส่ำนั้นแม่นบ่ พ่อกับแม่ยังอยู่แม่นบ่ เอ้า พ่อกับแม่ พ่อกับแม่นาคยังอยู่ เฮ็ดบุญให้ลูกสาวแม่นบ่ กับพ่อกับแม่ ญาติพี่น้องบางสิเถาะ เฮ็ด ตั้งใจเฮ็ดให้มื้อนี้ คือเฮ็ดให้ผู้ตายนี่แม่นบ่ นางสาวรัตดาวันนี่แม่นบ่ โอเค นางสาวรัตดาวัน รัตดาวันนามสกุลอิหยัง มูลทรัพย์ มูลทรัพย์ เอา เพื่อกระชับเวลา เอา พนมมือขึ้น พนมมือขึ้น ช่วงนี้จะเฟื่อมบ่ายเงิน ช่วงนี้เป็นช่วงอธิษฐาน ช่วงตะหนาเป็นช่วงกินช่วงทาน ตั้งอกตั้งใจเด้อ พวกลูกพวกหลานแม่นเป็นพระก็จริงอยู่ แต่เป็นสมมุติสงฆ์ บ่แม่นอริยสงฆ์ เสียงและใจที่เคยผูกพันกันกับผู้ล้มเสียหายตายสิจากไป พวกญาติพวกโยมอาจสิมีความสัมพันธ์ลึกซึ้งกว่าพวกอาตมา มันมีแค่นั้นแล้ว ยามเพิ่นเอิ้น พวกเจ้าก็ต้องปากต้องเอิ้นเอา อนุญาตให้เจ้าที่เจ้าฐานให้นำเด้อ ลูกพวกหลานสิพาเฮ็ดพาทำซื่อ อธิษฐานให้บ่ได้ บอกบ่ได้ เพราะว่าพวกลูกพวกหลานบ่แม่นพระอริยสงฆ์เด้แม่ เป็นสมมุติสงฆ์เนาะ อธิษฐานเอาเด้อแม่เด้อ เว้าเอาเด้อ นางรัตดาวัน นางสาวรัตดาวัน มูลทรัพย์ เอา นิมนต์ ขึ้นเลย ยาวเลย ตั้งอกตั้งใจเด้อ บัดนี้เด้อ เอา ปั่นฝ้ายกัน ปั่นฝ้าย ผูกฝ้าย ผูกปัจจัยตามกำลังเฮาเด้อ ให้ลูกซื้อที่ซื้อบุญขึ้นสวรรค์เด้อ เมื่อมีพบจุดจบก็คือจาก ไม่อยากพรากจำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลางกันที ไม่วันนี้ก็วันหน้า ต้องจากกัน พระคุณบุญกองทานมากมาย ไม่มีสิ่งจะเปรียบปานสันกล่าวหาร ลูกแม่เอ้ย นับวันจากแล้วห่างดวงตา ไม่ คงไม่เจอ ลูกบ่ยังแล้วเด้อแม่ ลูกบ่ยังแล้วเด้อพ่อ เอื้อยไปก่อนละเด้อหล่า หยับเข้ามา ข้อยสิสั่ง เดี๋ยวจะรูปภาพกับฮอยตีนฮอยมือพอได้เบิ่ง อยากบ่ควงบ่ตาวแล้วเด้อ เยื่อปานใดกะบ่ยัง เฮ็ดจั่งใดกะบ่ได้ ตายแล้วกะมิ่งมน ว่ามาเด้อ ขวัญเอ๋ย มาเด้อ ดวงวิญญาณ มารับบุญกุศลเจ้าเด้อ ของนางลัดดาวันมูลทรัพย์เอ๋ย คันแม่นอยู่ฟากฟ้า เพิ่นแผ่นดอกดินได้ อยู่ไกลๆ ไทยลาว แขกจีนดอกยวนยอ มื้อนี้มีกองบวชให้พ่อมารับเอาบุญกองบุญกองบวชเจ้าเด้อ สังขารเฮา นั้นปรุงแต่ง โอ้ยเด้อน้อ หรือว่าอยู่ในเมืองนรกกาบาลแดง ม่อนเข้าป่าบ่ได้ซื้อเหลือเนาห้องแม่นที่ใด ว่ามาเด้อ เอามาเด้อเนาะ สรัดดาวันมูลทรัพย์ คุณพ่อสุข คุณแม่กว้างวงศ์สกุล คุณพ่ออุทัย คุณแม่สังวาลย์วงศ์สกุล คุณพ่อวีระวงศ์สกุล คุณพ่อสาร คุณแม่ดำวงศ์สกุล ว่า ผู้ร่วงลับดับไปเนี่ย มารับส่วนบุญส่วนกุศลเจ้าเด้อ ให้เจ้ามา เอา บัดนี้ลุกขึ้นผูกคอต่อแขนไป แขนแม่ได้ลุกขึ้นเด้อ นะ พาข้าวหวาน ค่อยๆ เลี้ยงกันไป อย่าไปแหย่กันเด้อแม่เด้อ มาเบิ่งแยงญาติพี่น้องของเจ้าผู้จมหา เงินเอ้ยเงิน สิกินสิทานตามกำลังศรัทธาเด้อโยมแม่เด้อ เอามาทางพี้ก็ได้ เอาไปพี้ก็ได้ ความตายได้แน่ นอน อย่าแหย่กัน ค่อยๆ ระวัง มีกระท้อนนั้นหนอ จูนกระท้อนนั้นแล้ว แน่วแน่ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นสาวไฮ่สาวนากสิกรรม น้อตำต้อยกะหามุมดอกมิงมน คิดฮอดเด้อ และคิดฮอดเขาตั้งแต่กี้ เจ้าเคยอยู่นำกันละดาฟัน ผูกแขนไปพร้อม จตุปัจจัยเงินทอง ใส่ในยามให้พระคุณเจ้าไปซื้อที่ซื้อทางนำเด้อ ละยังร้อนจังแม่ละมี เฮ็ดบุญเฮ็ดกินเฮ็ดทานไปนำเด้อยายเด้อ ผูกไปพร้อม จตุปัจจัยใส่ในยามให้พระคุณเจ้านำไปเด้อยายเด้อ เจ้าตายไปทั้งคนปล่อยเฮือนว่าง เลี้ยวเก่าเฮือนเลี้ยวเขาซ้อน มัดนอนแล้ว สังแปนเป่า สังแปนเป่า เกตเกณฑ์เด้อ เกตเกณฑ์ข้าวตั้งแต่เกต แสนสิเอื้อนกะทอเอื้อนละ ว่ากะได้ยินเสียงอาตมาเอื้อนละ เสียงเพิ่นวนวนวน ให้คืนมาบ้านก่อน หลอนว่าตายจากแล้ว วิญญาณเจ้าไปอยู่ไส เดี๋ยวนี้ธูปเพิ่นจุดไว้ มันกะค่อยจางจางหาย และน้ำตาเทียนไหลใกล้มอดมาลายสูญสิ้น ลาคือจังวิญญาณเจ้า ดวงวิญญาณยังเป็นห่วง แล้วยังทั้งกว้าง ยังบ่เสร็จเรียบร้อย ตนเจ้าปัดด่วนตาย สาวเมือไป กำแขนเท้า ผู้น้องชายของเอื้อยน้อย สาวทางใดถืกตางแต่ มีแต่ลมอ้อยต่อยแม่นตำตองกะบ่มี คักละเด้อบาดนี้ น้ำตาหลั่งรินตก ซ้ำเอื้อยตกน้ำลูก ปีนขึ้นไว้บ่มีใด น้ำตาไหลหอมแก้ม แนมดูญาติเจ้าของน้อย โอ้ยเด้น้อ เจ้าสิฮู้บ่น้อ ว่าข้อยนั่งอยู่ข้างๆ ทางเจ้ากะบ่เห็น อีพ่ออีแม่เอ้ย ข้อยสิเลี้ยงไก่เว้น ลาก่อนดอกคืนกลับ ข้อยลาลายลาลับ ไปก่อนเด้อคราวนี้ ขอให้สุขีมาน สุขสำราญ จักสัตว์ใดสิได้พบได้พ้อกันอีก ข้าวข้อยไปจากแล้วสวรรค์แก้ว ว่าอยู่บนนั่นละนา ข้อยลาเด้อ น้อย เทศนาวสาเน ท้ายที่สุดจุดลงแห่งการแสดงพระสัทธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ และบุญกุศลที่ญาติโยมผู้เป็นเจ้าภาพได้ร่วมกันทำในวันนี้ จงรวมกันเป็นตปะเป็นเดชะ เป็นพลวปัจจัยอำนวยผลดลบันดาลส่งดวงวิญญาณของท่านผู้ล่วงลับไปแล้ว ให้ท่านมีแต่ความสุขความเจริญ ถ้าดวงวิญญาณของท่านตกทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีสุขแล้ว ก็ขอให้สุขยิ่งๆ ขึ้นไป และบุญกุศลนั้นจงย้อนกลับมาตอบสนองญาติโยมสาธุชนคนใจบุญทั้งหลาย ให้มีแต่ความสุขความเจริญ มีอายุวรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติจงทุกประการ ดังได้แสดงพระสัทธรรมเทศนามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้